Young Story Wa Channel Go Chicken Ape Ni Jare Purita Mya Along Me Mingala Ba Thong Le Tin Sat Pe Chan Na Ro Sa Yi Tu Tori Sat Ka Yi Ta Tha Re Yakha Pura Tobana Shwe Mi So Re Sin Wen Sa Wae Zalan Sa Song Go Thong Le Tin Sat Pe Ma Phet Ba Re Shin Zalan Chang Ya Ma Sa Te Kin Ma Jamari Ye Go Story Wa Channel Go Subscribe Ne Tu Be Na Khan Lang Le Ni Nei Pe Bo Taung So Bi Ya Si Jesus Ba Da Soe Na Sa Lai Ba Ra Me Ordinary Purita Ji Yin ပြိုင်တက်ကြီးတို့တခြားတခြားသောဇလန်းအကြောင်းအရာတွေနားဆင်ကြနေဆိုရင်ဘယ်လိုဇလန်းအကြောင်းရဘေးစားရေးဆရာရဲ့စာအုပ်ကိုနားဆင်ကြနေဆိုတာအောက်ကကွန်မန့်လေးမှာပြောပြခဲ့ပါအောင်နော်နောက်တစ်ခေါက်တွင်မှာတင်ဆက်ပြပါမယ်ရှင်ဟုတ်ကဲ့ပါစားလိုက်ပါပြီကျမတော့ခိုင်ပါရှင်အခုမြန်မာကာလမှာတော့ဘိတ်တဝဲကောတောင်စရက်နေရာဒေတာတွေကိုသွားလိုပါကလေယာဉ်ပေါ်ကတမောရီနဲ့အလွယ်တကူသွားနိုင်မှာဖြစ်ရာ
ဒီနေ့ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်ရှင်။ရှေးခါတော့အဲ့လိုမဟုတ်ဘူး။အဲ့ဒီနေရာတွေကိုသွားလာလို့ရဆိုရင်တော့လင်းရင်ပြန်လဲမရ။မော်တော်ကားလဲလာလို့မရတဲ့အတွက်တဲမောင်းနဲ့လေတွေကတော့အတိတ်ကအားထားပြီးတော့သွားရအောင်။အချိန်ကာလမှာထောင်900ပြည့်ဝင်းကျင်ဖြစ်တဲ့အတွက်လမ်းပန်းဆက်သွယ်ရေးမှာအခုမြန်မာကာလလိုမျိုးဖွံ့ဖြိုးတိုးတက်ချင်တော့မရှိသေးပါသေး။ မိမဟာအတတ်တောင်းဆက်ဝင်းကျင်အရွယ်ခန့်သာရှိသေးပြီးတော့ခေပညာတက်လူရဲ့တအုပ်ဖြစ်ပြီးတယ်။ဘုံဟိပေတာဘာသာရဲ့ဆိုင်ရာဗဟုသုတတွေကိုလေ့လာခဲ့ပြီးတော့အခုခါမှာရှေးအောင်သုတေသနအလုပ်တွေကိုပုံမှုစိတ်ဝင်စားတယ်။ဒါကြောင့်အရွယ်ရောက်ပြီးရဲ့နောက်ပိုင်းမှာလေဝန်ထမ်းလုပ်ကုန်မလုပ်ဖေးဝါသနာပါတဲ့ခီးသွားလာတဲ့လုပ်ငန်းတွေကိုလုပ်ကိုင်လေရှိနေတယ်။သူသွားတဲ့နေရာတွေမှာတာမ
ကိုခရီးထွက်ရန်အတွက်မြေမျိုးကိုရောက်ရှိနေခြင်းဖြစ်ပြီးတဲ့သူနဲ့တူအဖေါ်နေရောက်ဖြစ်တဲ့ဥပကောင်နဲ့ကြွစောင်းနေရောက်လေပါလာကြလေတဲ့တို့တော့တောင်းရောက်ဟာရှန်ကုန်ကနေကံယူရနေမှာတမောကြည့်ပြီးနေမိဘကိုရောက်လာကြခြင်းဖြစ်ပြီးတဲ့တို့ရောက်သွားတဲ့အချိန်ကမြေမျိုးရဲ့အခြေအနေမှာတမန်တာရှိသေးတယ်ကိုလိုနီလက်အောက်ခံဘဝကိုရောက်နေရတဲ့အတွက်တိုးတက်ချွန်ကားမှုတော့မရှိသေးပါဘူး နေမှာဥပကောင်ကြောကြောတော့တောင်းရမှာမိကိုရောက်ပြီးတော့နောက်တမန်တိုင်မျိုးဟောင်းဘက်ကိုတောင်းရံအတွက်စီစဉ်နေတော့ဒီလိုတောင်းရံအတွက်လမ်းပြနဲ့လေတမားတွေကိုအပ်ပြီးတော့မေးရတယ်ဒါကြောင့်နေကန်တချို့ကိုမေးမြန်းစုံစမ်းကြည့်ရတယ်ဒီလိုမေးမြန်းကြည့်တဲ့အခါမှာတချို့ကခရီးကြမ်းတဲ့အတွက်မလိုက်ချင်ကြတော့လဲညင်းကြတယ်တချို့ကငွေများများရမှာဖြစ်တဲ့အတွက်လိုက်ချင်ကြတော့လဲလျှောက်မရှိဘူးဒေတာကန်တို့ကပြောပြတ
เป็นมาช้ามาเลยเป็นมาขี้มาถอดเดือดสวยเนาะตัวเอี้ยใส่เนี่ยมาจุนไหนเนี่ยจะรู้เพียงเหตุว่าแกน่าเป็นมาชีเดียเอี้ยยังเนี่ยใส่เนี่ยมาแต่สังเวยแต่ใส่ถั่วไล่แหลนชาลีโรเลยในมานุฮะเอี้ยใส่เนี่ยเด็กกวนลาบีแต่สังเวยแต่ใส่ถั่วไล่แหลนส่งเส้นจี้อาน้องสังเป็นมาชีเดียเอี้ยใส่เงาเดชิมาโรสมองเธอเนี่ยจุยังลีโรเลยปากกิสานชิลูเลยสมองเธอสระขมยาลาเฮ้ยเด้ แล้วเดี๋ยวเนี่ยลิงาลุจันลูบาเป็นยังตัวมาเลยแต่เนี่ยแต่ยังมีความเป็นกูตัวมาที่เชิงงานเนี่ยพี่รอชาติอุตุอามากังตีรอตัวลุลาลุกามาหัวบูนับว่าไม่ใช่มาเลยยี่สิบห้าเจนเลยจันนารัวรอมาเพียงไม่ได้ตัวจ้ามาไปเลยขมยาไล่ปูปีไหนมาล่ะแล้วเดี๋ยวก็ย่อลิงาก็ว่าตัวเปียงง่ายอ่ะปีเมื่อสุนันไล่ปูปีเมย์ปีบ้าเมย์ขมยาไล่ปูปีเราไปเจสุดจันลาบาบีจะกูอยากจูบยอดทำไมเนาะเอเวคีแล้วนี่ก็ ตัวเล่นนั่นเด้ตายยังตัวไม่สัญญาเลยตัวบ่อเลยตัวจงยาลาบ่มีมองอ่ะอพยพมาเปียเป็นเอเอซีซีเปียเปียอะไรเด้ทีน่ะไม่มีรถเจ้าคนนี้นี่เอาเปียลาบีรอขี่มาตัวเข้ามาหรือว่าเด็กเจ้าสิริโกวัยอยู่ในใจเนี่ยในไปงูยาวเด็กใช่ไหมตัวเจ้าคนนี้นี่เอาก็สมองใช้ยาวลายตัวนี้จู่ลุยเวนี่เอาเลยปลาลายสมองใช้งาไอรีนี่เอาก็ไม่สบายเด้ตัวนี้เอาก็เจ้าสิมาอารมณ์ในใจลุงเอรีเวที่เอาก็สดีที่เอาก็งั้นไม่เอาลูกเขาเลย ขี้ถ้วยตัวบ้านไรจ้าเลยไหมนี่มองอ่ะเขาเงียบใจเนี่ยแกแค่จีไรด้าลุยเนี่ยยังมาเพียงแล้วแต่จ้าเรื่องมุยาชินีบีชูตาเรื่องเหตุชูเล่ตัวใหญ่จะลูกขี้มีอะไรตัวอะไรลุยเนี่ยเราปูเก้าหน้าบ่อยาตัวนี้เอาก็ขมยาวเนี่ยด้วยจะเนี่ยสโลดิโอคอลาราบีสมองจ้างอ่ะเปลี่ยนด้วยนี่มองโน่ต้องเอาก็เสื้อเหมือนสาวสาวเนี่ยนี่อาชัยเงียบีอาจูจ้ามีเงียบจีเลยหรอเลยมาลุยเนี่ยด้วยจะน่าบ้าจังเลยจะน่าว่าที่เนี่ยตาเดียว
ဒီနေ့ရှာခပူရာဆိုတာရှေးတော့ကဘလူးရဲနေခဲ့တဲ့နေရာအဲ့ဒီနေရာဖြစ်တာကြောင့်ရှာခပူရာဆိုတာရှေးတော့ကဘလူးရဲနေတဲ့နေရာဖြစ်တာကြောင့်ခေါ်ကြတဲ့နာမည်ပါအခုတော့ပလောမြို့မှာရှိတဲ့နေရာတစ်ဝိုက်ကိုပြောတာပါဆက်ပြောပါဦး
เสียรู้ว่าจะไหนได้มีความเป็นกูตัวจ้ามาสุดหรอเชื่อพี่สิเวชชาพุยบุจะมาไม่เข้าใจลีลาเสียจะเข้ากูเชื่อตัวจ้าไม่รู้ทำอะไรเข้าไปไงรู้ว่าตัวหน้ามีความเนี่ยปัตตาเดตเต้ลงซาริโอไลฟ์แบนชาพุยนี่อะไรลีแต่เจ้าจะไหนได้มีความเชื่อเนี่ยเป็นกูตัวจ้ามลูกขี้ทนาระจะน่าจะคุยเอาเปลี่ยนสิเปลี่ยวปะจะไหนได้มีความเป็นกูตัวไหนส่วนใหญ่ตัวหน้าปุ่มีเย่มาจ้าหนุ่ยเนี่ยเต้ลงซาริโอแต่พี่เอาตัวมาไม่เข้าไปอู จะเพี้ยนเพียงยาตัวมาเลยชักกับปูรามาตัวมาด้วยจ้ามาเว้ยอันนี้ปามาทุจริตอันยาจีสิเดตอนนี้เทม่าช่วยอันยาจีสิเนียริสิเอนับพี่ว่าสอดที่ยาสักกับมาสับเพียตัวอะไรด้วยนี่มองอาเกะแค่ตลุจิกาสักกับเขาทับไปเลยจีเปลี่ยวบ้างกว่าแต่ชาตัวเนี่ยสัสมุมาชีเวเน่ตัวเรามาเป็นนิจาร์เลยปลุกเนตุเรตุเรเลยสิทีเดจะท่านนี่บ่าวไม่เปล่าหรือยาอามันนิเวลาไม่เอาปลุกตีนี่อะไร จะน้องเนี่ยอีว่าก็จ้ากางตามยาลูกเขาเลยโฮลาไปนี่แล้วก็มาจะน้องอยากจะคุยแล้วโฮลาไปนี่แล้วก็จะน้องอยากรู้ตรงยาตัวเองตัวเปลือยเตะใช่เนี่ยช่วยเอาตัวที่คุยกับยาเกจาร์เลยไปเลยเอาทุ่มอยู่เลยจะน้องเลยเต็มที่เปล่าอยู่ที่ไหนเปล่าหรอตัวหน้าปูมีห้องอ่ะกางซ่าเกจเซนเอาอ่ะต้องอยู่เกลี่ยไปรู้เลยเจ้าเตะอยู่มือหรือเปล่าจ้าเว้ยเอ้ยยังก็ยังสิ่งเดียวจะเนี่ยมาเราใช่ไหมเธอเนี่ย ช่วยเอาทุกคนด้วยใจเราอ่ะต้องอย่าไปเจอแต่ลูกพี่นี่เต็มใจเลยนี่ยาร้าลูกพี่เลยทำไมแม่เอรีเดียมาเดียวกันตีตัวให้ลูกพี่เลยแล้วเดียวกันจะรอช่วยพี่เอาด้วยใช่ไหมมาก้องสู้ว่าเรื่องเว้นสิ่งที่ลูกพี่ลูกตีให้ลูกพี่จะรับไปจะพี่เดียวเทจะนำมาบอกเอรีเดียกันเลยมาก้องสู้ว่าเรื่องชาวนาแค่นี้ลูกใส่เต็มมาแม่เอาพี่นี่เลยจะแท้แต่เราอยากทำอะไรช่วยเอาทัวร์จะนี่ยามาว่าท้ายลูกเราพี่ต่างใจเลยจะนอนรอตีตีช้าๆมาตีอยู่
ကျွန်တော်တို့ရဲ့ဆက်နာပေးတွေ့နေရတယ်ရခိုင်ပြည်ဘက်မှာသွားမယ်ဆိုရင်တော့စစ်ဝင်စားစရာတွေအများကြီးတွေ့ရနိုင်တယ်လေကျွန်တော်နဲ့ခရီးမထွက်ခင်ကပင်တူနာပြည်ဝင်မြို့ရောင်းနဲ့ပတ်သက်တဲ့တမိုင်းအဟောင်းတွေတမိုင်းကျောင်းတွေကိုလေ့လာစုဆောင်ခဲ့ကြပြီဖြစ်ပြီးပထမအီဝေထားတဲ့အချက်မှာတနင်္သာရီမြို့ဟောင်းဘက်ကိုခရီးထွက်ပြီးတော့မှအထပ်ပိုင်းကိုစတဲ့သွားရင်ဖြစ်တယ်အခုစောတီပြ
ตัวหน้าปูมีเนี่ยปัตตาเดตั้มไม้ห้องนี่มาสวยเนาะโกดังโกน่าตาตนาปิ้วสีนี่เดชั้นห้าหรือเดมาตัวหน้าปูมีแตงโกตาตนาปิ้วจ้องลากันเดมาเทน่าปากาเช่นตัวหน้าเนี่ยเช่นนัตราสุเรมาเทน่าบาเบลีตัวหน้าแตงโกยาวจอมาเบลีเช่นบลูเรียนเอเนโกตาสีเนเนไปจ่าเรยังห้าหรือกันบลูเรียนจ้องแล้วอ่างลูลุงยันอาตะคุเนเช่นเด็กขนาดโกมาปาร์เรมโนดีฮาโกพันนี่ไปเกจ่าเรยบลูเรียนเลยตัวหน้าโกขนาดจีนมาเรมโนดีฮาโกจุยรอจ้องแล้วไ
ထားတဲ့နယ်နိမိတ်ကအတောအကျတွေဘယ်နေရာကနေဘယ်နေရာထိတက်မှတ်ထားတာလဲမြန်မာနိုင်ငံတထောင်တဝိုက်ကနေပြီးတနင်္သာရီကံရုံးနဲ့တခုလုံးနေပါပဲအဲ့ဒီနယ်နိမိတ်ထဲမှာရှိုးရီးယားပါတယ်ဂျာဗာအင်ဒိုနီးရှားတိဘက်လင်ကစရဲကျွန်းနိုင်ငံတွေထိပါဝင်အောင်တွေ့ရတယ်လေဒါကြောင့်လေရှိုးရီးယားမလေးရှားအင်ဒိုနီးရှားကျွန်းတွေရာလေတူနာပုံမီဆိုတာတရုတ်နိုင်ငံနယ်နိမိတ်ထဲမှာပါဝင်တယ်လို့ပြောက
ဘာပဲဖြစ်냐ရှင်များလည်းအခိုင်အမာယူဆထားကြတာပဲလေဘာပဲဖြစ်ဖြစ်ပေါ့လေရက်ကားပူရာမြို့ဟောင်းနေရာရောက်ရင်တော့ကျွန်တော်တို့လိုချင်တဲ့တင်းလုံစာတွေအထောက်ထားတွေကိုတော့တွေ့တန်းတလောက်တော့တွေ့ရမယ်လို့မျှော်လင့်ရတာပဲတတော်ပြောသားပုံရဆိုရင်ဘလူးတွေမှာရှိနေသေးပုံရရစရာရှေဘလူးတွေကတော့ရှိနေကြမှာပေါ့ပင်လယ်တွေကကျွန်းတွေထဲမှာလူတို့အရာပေါက်နေတဲ့တောင်းတဲ့ကြီးတွေထဲမှာတတော်လိုရှိနေကြမှာ
ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့အစီအစဉ်လေးကိုဆွေးနွေးတိုင်ပင်ကြလိုတော့တယ်။နောက်တစ်ညမနာပိုင်းမှာပဲစမောင်းတိုင်ရောက်လာပြီးတော့ခေါ်ရတဲ့ခရီးထွက်ကြလိုတော့တယ်။မိမအူပါကောင်ကြော်ကြော်တို့တောင်းရောက်ထမှာတော့တနက်နလပောင်ပဲတခြားတောင်းဆောင်ပစ္စည်းတွေထည့်ထားတဲ့အထုပ်ပိုးတွေပါဝင်ကြတယ်။ မိမတို့ကတောင်းရောက်စမောင်းတန်တို့ကတောင်းရောက်ပါလေတွင်ဆုစုပေါင်း600ဖြစ်ကြတယ်။လေတော်တဲ့ကျင်းဝင်ပြီးတော့လေထဲမှာစာအုပ်စာခွက်တင်နဲ့စားနေရိတ်ခါတွေထည့်ထားတဲ့အထုပ်တွေတန်ဖုံးတွေပါလိမ့်တယ်။တရိုစည်းလာတဲ့လေမှာစက်တက်ရင်တစင်းပတ်မှာအသွားနှုန်းကမြန်လာတယ်။စမောင်းထံကပေပိုင်းကနေတက်မကင်ပေးပြီးတော့စောထင်းနဲ့ငမယောင်တို့ကတော့ထမင်းဟင်ချက်သူအားချက်ရွက်ကိုလိုအပ်တယ်လို့ပြုပြင်ပေးသူကပြ
ရှာမရှိတဲ့နေရာမှာကွန်တီပင်အုံပင်ထန်းပင်တရက်ပင်ပိနွေးပင်ဒူရင်ပင်မယံပင်စားတဲ့တီးပင်စားပင်နေပင်တချို့ကျွန်းတွေပေါ်မှာတော့ရွာပါပင်တွေကိုတမျိုးတစ်ခေါက်တွေ့ရလိမ့်တော့တယ်။ မိမောင်တို့ဆေးရိုင်လေးမှာမနာပိုင်းချိန်မှာဒီရေတက်တောင်ဆောင်ပြီးတော့ခရီးထွက်လာကြရ။ညနေပိုင်းချိန်ရောက်တဲ့အခါမှာတော့ပင်လယ်ရေပြန်ကျပြီဖြစ်တဲ့အတွက်လှိုင်းလေတက်တာတဲ့ကျွန်းတွေတနေရာမှာဝင်ရောက်ပြီးတော့နားကြတယ်။ဒီခိုင်မှာပင်တောထဲမှာစကားပြောတဲ့တွေကြားလာတဲ့အတွက်လှမ်းကြည့်လိုက်စမှာတောထဲမှာမိကလေးတယောက်ထွက်လာတာကိုတွေ့လိုက်တယ်။တောင်ရောက်စလုံးအသက်20ကျော်ရွယ်ခန့်ရှိကြပြီ။ နောက်ကောက်စပင်တွေနဲ့ဖြစ်ကြတယ်။ထမင်ရေရှားကဆင်းလာကြခြင်းဖြစ်တဲ့အတွက်ရေချိုးဆင်းလာကြရန်ရှိကစိတ်ကမ်းမှာကတ်ထားတဲ့လေကိုလှမ်းမြင်တဲ့အခါမှာတချမ်းလှမ်းကြည့်တယ်။လေရထားတဲ့နေရာမှာသူတို့ရှိတဲ့နေရာနဲ့အနည်းငယ်တော့ဝေးလာတယ်။ဒါကြောင့်စေပြက်လက်ပြက်ပြီးကြောက်တော့အွယ်ကိုရောက်သွားပြီးတော့ဆင်းသွားကြလေတော့တယ်။ခဏကြာတော့လေရှိရာကန်ဆက်ကိုအဖိုးကြီးတယောက်ဆင်လာတယ်။သူကလေန
Tajamali. Shakapurabago Tajamababa. Tilopian Yabella Biro, Gonsa Seta Laja Bauna, Shawiala Ederu, Ewe Putanuba. Mimanga Sewensai Drag Gamma Danya, Samotango Juru Puri. Titayamaro, Dova Matanau. Any Shinaino? Samotanga Taribeka, Mimanga Lakanini Kangi Piabiro. Attain a Tibo Canada Tatala me. Mimanga Tawopiano, Josaka Balai Lari. Nayota, Lego Gango Gabiena, Taudon Bama to Saint Gamma Gota Dazari. Ubangangaro, Liama Vincenera. Taronia Talaramino, Apotiga, Gasama Yabiro Sounidi. Mima Witare taking a Tamaro, the Madalaka Balabi. Shua told you with Laba. Mawila Bagui. Dogway Nidasuro, Mahoya Lantina, Mialaudi. Dina Maro, Apoti Koyana Gulai Dazalidi. Apotiga, Shigane Shaldwine, Piolidi. Sasua, Joa Lomiri, Yetu Sentaine, Lita Sentry, Pioluta, Diara, together Tiniariga, Ludu Yabo Nebari. About your name, Blue Cotley, eh? Tamalo, do you hallo, Corey? Dinamed Dare Dra, Nimansitima, El Dolly Dore. Day in Yaro, Dorema, Saltare, Enri Dai, Duba, Tane, Sarago, Adon Pubira, Saltazaga, Shuan Shizi, Pibidi, Apotia, Doroniago, Dedalongo, Codabi, Dila, Doyari, Tosan Dai, Lapaye, Gunya, Sully, Sarine, Egeni. Inguyadoma, many bite, ye two salari, Mingle Tonyama, Diago, Duyari, every Mingleka, Etheridra, Luatamiago, look and sound your billy, Apotica, Nayala, be your milady. Mene Samia, Pamia Sata, Bibile, Pike Babiba, Doyari Maro, Penia Yaya, Anasia Mashibau, Lutin Titi Pisi, Matiti Pisi, Tamintanado, Titi Bibu, Jesarati Babi. Mamare Ba, Tata, what do you are, Payabalo, Blue Taza Mali? Tanarwa, Jangan Baka Lazaraba. Awaitia Lazarabe. Tibago Lara, you at Jagaro, Dona Bumi, Muhamniago, Shapu Tabu Babe. Tata, Dona Bumi, Shimirago, Shamesuro, Beniama Shire Surao, Tejatara. Tate Tatara Matia Tibaoba. Abaro Taburaro, Ta Albani Pama Machina Mugue, Mopine Pamaro, Muhamnia Shiro Taburabe. Mopine Suro, Beniama Shia Leba. Abaro de data tamadibau, Shia Bubari Bura, Jake Buraba. About the mea, Bobia Biba Laba. Tello Biore to Apotiga, do did it, do an apple me, Shinura Jango, Biobia Lidore. Apoti Pioni is a garrigo, Bian Shot Talahan Shidole, so when Sasua Natani and Nimano Dagaro, Damoshi, Delosarigo Yashi Dota Lidore. Maturuga, do an apple me bago, K. Dota Melo Bura. Arane, about Dami Cola Gira. Takisa Shilumia lay by ye. Shaka Burabama, a barrier swimu tatani and yati shide. Abana mega, Uta no lu cobari,
Maduro, Yakapura, Yadekama, Abanamil, Biolaideka, Do Tisa Valime, Meno Kuni Lua Dashine, Do Kuni Narish in Kuni Bibalime, Tisu de Mareba. Every Pama, Ma when you allo corre Yada Yashide, Every Rama, Abayan Yashide, Tunamea, Uta Lolo corre, Tegelo, Tushia Yau Yau Dame Suino, Luzoni Tebe Laisa Shibari. Abaga Luzon Tebe Mesuino, Dreon Shabby or Dapo Bibame. Tilusuino, Tisu Tuta Maregue. Chalupyosuga, day and dream bago went up your Pietralareka, a winner totari a total bala lidore. Anaya de kama, eri togo, Nimanga lambia dread you like day. Mawen yaga peniama shitaleba. Shakapura, you honet de mawila bau. Tigelu Uta lone, Madrigo swing below amely. Messima luzon bala de piesi baye, do yang sharp your ladribali me. A tima yaw went in your lavi piedra, but went in doema among your driga than lavi. Taza, Nimonezo Zaruali, Udanogo no sabiro, Lala and Dime Piantrakeza Lidore. Tele Sante la Bala. Gozozo Apolo Teniluli. Tama Dice Amuri Mahomeno Shemibari. Tamezanorua. Telope Kamanine Seme Shiraba. Tama no Peo Bamle Gozozoye. Paralo Cataria. Tadune Pawasa Patanza Shieturi allow Sani Zarabili. Tribule Paninaza and Nilanri Amumu Shidi. Pazan Lesia. Tadua Aguni Pizan Lue Pipi. Tamamo, Truma Aguni Downs and Lue Pipi, Truna Associaturio, Sharpway Dritari, Tule Dreon Sansari. Aguni Pia Musra Pulesia. Tisiosa Pia Musuino, and the area carrying it, Duyare Kama, when Bira Aguni Pira Muribo. Aguni Downa Muao. Pera Loga Darima, Kama Zeti Dago Shizare, so we melee, Truma a carry, Pian Yerin, don't be a muri Shizare. Tuluka Mutai, Tuya Turango Aguni Downa Miao. Bawasa Patansa Shia Durio Shapwe, a goody down Tarili. Nayo does a garbio bione shala daya, Lise Shiago being out like it's a little day. Luria Loba Sayali, Amadiago Pongue Taja day. Taruso does a gadai, Loba Sayne Pulo de Yarai, Tania Sedriga, don't do a bit of bala dabe pibidi. A cooling, every knee diamond today. Shakapura, New Hampama, Shrene Taturi de Mama, Taturima de Sony Zari. The Baba Bianirica Sony Tadoli. Diet race and letters on the dole the machitabi. The alugo, a sanari piagonzara. She got layotare to regaro, nito mibo, piaci tatale surakium pumi tarobi. A cooling, shakapuram you on she at near doigo, shrine tature dupo sharp with ame a quay to quay yala tabi. Susuba luna sangayo cashibiro, any quayco usane to ma, uto onzo so to be piabide. Uto onzoma, a tangasito ye can shibiro, tato sharp ye gomni go to rambi, ziwa tanani yedu. Dune do, nyatu sasre and utamitiale palari. Nyatu sama, a tana session it winting and shibiro, bumibida dina yenet puya tabi yedu. Dumaha, uto onzo ye dumato sadu piabiro, tato sharp ye gomni mabi, down when you look any yedu le piabidi. Nyatu sa a tayve yala the loo, dina yitamule shilibi. Dumani ne. Shall Nation Mount Dambiro, Sanson Sasa, Dollar, Lumugo, let that the Bozare do? The Ropoya, Shango Mugani, Kisses and Pieto Tabi and out, Shakapura, Muham Shinida, Donati Dringo, Shalla Tatana Piabi. The Ropema, Luia down in the low, Lanadrile, Bala Tabi. Utuazoga, Bawintema, Mimontiri Potaga, Alotamarigoli, the Nadrigo Ganga, Aleta Sanzidi. The Doziri, Shano to the Dinari. Diniariga donet zidima, a nede. So so time I needed that. Diniarine came with any amashita la bazi. Every niarima second tire camaro. Just him we sare dog on diri and ego tayatalo. That's how any amumugule, she tat dili. Nyatu zagaro, make lady up to dedra. Just him sare tatawario do. Dingedo, a darigo drake at a day. Quatalo miare, mione took on you, boobi or dowdy. Now, I tango yaw de camaro, a lot of marri tabu, doom with a sasa rigo, sat out tabi and out, through day dream avi, lape it out in it, sakapio ni tali day. Tomorrow, kuyani and niaga, shakapura, muanshi and niata kube, shine bam yaswaga, dubna pumi, muti gonsa kissing up, muna made dream up, bam we get it deniabo. Shakapura lu corasuro, shia diniaga, blue in again niya, tikelulam do no. Shakapura ye a day biaro, blue in it, mulu de biari. Kurene Satya Suma Yito Tari Zosa Zadrima Suye. She got the tongue, Shakapura lo Kotari. Dalem Yama Shini Zari. Mudama Naga, Blue Zumuli. She got Shakakulu Kotara. A debiaro, Blue needed Zono debi Yali. Tapi,
ဒီနေရာတွေကရောအရင်ကဘလူးရဲ့ညာနေခဲ့ကြတဲ့နေရာတွေများမလားတော်မျိုးရဲ့ရှေးနဲ့မယားနံမေရီကမူလရခလို့ခေါ်ကြတယ်အတိတ်ကဘလူးများနေထိုင်ခဲ့ရမျိုးလို့ဖြစ်တယ်ဒါရီကရှေးကဘလူးရဲ့နဲ့ပတ်သက်ခဲ့ကြလို့ခေါ်ကြတဲ့နံမေရီဖြစ်ပါတယ်ရခပူရာမျိုးအောင်ကရောအရင်ကဘလူးရဲ့နေကြတဲ့မြို့ဟောင်းမလားဟုတ်ပါတယ်ရှေးနဲ့ပါများစွာကဒီနေရာတွေမှာ ออสเตรเลียမျိုးနွယ်စုဝင်ဘလူးရင်နေခဲ့ကြတဲ့နေရာဖြစ်သောအထောက်အထားတွေရတွေ့ရတယ်လေဒလိုဆိုကမြတ်သူစွာကသူတည်တဲ့အကြောင်းအရာတွေကိုပြောပြလေတော့တယ်ညောင်ပိုင်းချိန်မှာမိဘုံကြီးတွေဖို့ထားပြီးတနက်တွေကိုကိုင်ကအလဲကျဆောင်ပြီးတော့အိတ်ကြလေတော့တယ်နောက်တရက်မှာတော့တောင်ကိုကူးဖောက်ပြီးရှာဖွေရန်အတွက်တင့်တော်တဲ့နေရာတနေရာမှာရှာရီတဲတွေထုတ်စခန်းချနေကြလေတော့တယ်ညောင်ပိုင်းချိန်ကိုရောက်တဲ့အခါ
Anyamaga Badule, Bagesa Shilule, Piosia Shilu Larava, Pamale, Piosia Shia Pioba. Amaruga, Shema Miniare Dango Ne Dango, Piotabo de Zanzinieli, Hotemla. Nanyama Badule, Vazan Tari Diniale. Tomorrow Male, Dinan Nilani Shilu Diabo. Tapia Babiosia Shilule. The Tang Mobauli, Diniama Shide Dango Dango New, Piolumia Bau, Piomesoe, and the Riola Valley May. Blue Annie Murile, Blue Rico Burala, Tinia Maro, Don Blurita Bobia Josia Gauni, Mia Blue Shibari, Don Blusurata, Mia Blusura Gaio, Palumule, Mia Blusura, Don Blurita Bobia Josia Gauni, Troya Lino, Blulana Nema Dobia Lumiao, Alan Tapri Piotalime, Tata Niapatule, Tamaga, Tinia Mani Tudia Bavi, Telo Piosuga, Dodringo Piawin Dali. အဲဒီခါကျမှဥထုံးအောင်ကျော်တို့အဖွဲ့တွေမှာခေါင်းချဲဆိုင်ကတိုင်ပင်ကြရပြီသူပြောတာဘလို့သဘောရလဲကျမကတော့နာနာပါပါတွေပရာလောကတာတွေလာပြီးတော့လေစားလာလို့ထင်တာပဲပရာလောကတာတွေလေစားရဲဆိုတာဘလို့မျိုးလဲပရာလောကတာဆိုတာတော့ဒီတော့တောင်ထဲမှာနေကြတယ်မကျွတ်မလို့တည်တဲ့ဝေမာနိကပြစ်တာတွေကိုပြောတာတတော်တတူရနေရာနဲ့ပြမှာရှိနေကြတယ်တတော်နေတဲ့နေရာတွေကိုနောက်ဆက်ဖြည့်စီးမယ်ဆိုရင်မနေ့တက်ကြဘူးလေဒ
Now job yang lebi ama macam macam biru ni, peni ni malam macam ni mu. Now tu cakap tulah biru tu cakap ni asyik bilang macam ni, jiwa cakap awam macam macam ni mu. Dah rok mama ni, cuma tenar rok, kalau awam elok ko selalu cakap bukan ni macam tenar. Tapi macam, dini ane tersayang ni tulur rok, ni dah ye kan biru kena ama bo. Di dua rok bapa si bumi ni, cakap di kesan muriu lokan bukan cari tulur ba. ถ้าจังเจ้าตัวไปตามหุ่นยูปีรอแต่สัญญาเกษารอลูกปีพามีถ้าลูกน้ำมาทานนี่เลยแต่ยังเจี๋ยลูกตัวมาที่ยาวกับพี่เรือด้วยอาลงอะไรทบดูจารีรอเลยเนี่ยได้ไปเชิงเอาเยาว์เด็กขามารอแล้วจารีเกษารตุรีสังบีจันเอตุรีกับไอจารีตัวต้องมาจ้างเกมาบีตั้งแต่ตอนนี้พอทลายเรือด้วยจ้าไอพี่นี่ตุรีบ้าทลายจ้าบีตั้งแต่ตุรีกูยูไอพี่มาโกทลายจารีรอเลยแบบเช่นอะไรซึ่งว่าโดนสมาร์ปลุ่ยตุรีลูกตั้งแต่เนี่ยเป็นไรจ้า แต่เดี๋ยวจะทำมาดูแลยาวเสียจีอ่ะต้องมีอะไรล่ะมาวันนี้เราจะเดี๋ยวจะทำมีอะไรยาวปนี้เราเชื่อไม่รู้ทันเลยมาวันนี้เราจะเดี๋ยวจะทำมีอะไรยาวเสียเราเราเชื่อไม่ทันเลยจันนรวะแล้วในมีอย่างไหนแล้วทุกจีไรดอเนี่ยนี่เดี๋ยวมีเรื่องเดียวจีไปรอเปียตัวเปียจ้าแล้วมีอะไรยังไงแกสาวในตัวเปียเปียเลยสักการะจ้าจันในตัวเองอันนี้เป็นวันเจ้าด้วยกูแล้วในมีอย่างไหนทุกจีจ้าเลยเด้ตัวเราทุกจ้าจ้าเราพามาดูยาวไปจี จะเนี่ยมาเหรอช่วยเจ้าทุกคนก็อันมาไม่เต็มชาด้วยจ้าเลยเด้ตัวต้องชาพูดด้วยชีวิตช่วยเจ้ามาอ่ะเพียงแค่มาเนี่ยเงี้ยตาดูยาบีคือบอกว่าเจมยังลาเรื่องการทุกคนจึงเอาจงเหวี่ยตัวเรื่อยๆจีดันชาพูดยังพี่นายโนบ้าจีแต่จ้าเรื่องการบอกเธอกูไม่ต้องเธอกูเธอตัวเองพี่น้าพาคุยพี่ลายาเลยเด้ไม่พาคุยมือจ้ากูบอกมาพี่จ้าตัวบีเอรินี่จะไว้มาเลยเต็มๆต้องขาดตัวเลยเด้ ถ้าเราเนี่ยเนี่ยไปเชียงยาวเด็กขามาแล้วเราต้องมาเรียนชีวิตเด็กแบบนี้เอาแต่รู้จักอะไรดีถูกต้องแต่เด็กก็เรามาเข้าไปสู้ๆว่ามาแล้วมาทุยอันนี้เด็กแต่หนูตาตัวโตจะอะไรอย่างเช่นพี่ดีน้าตัวแต่หนูก็ได้ใส่ตัวเลยดีถ้าเจ้าที่แบบเด็กมาชีวิตเด็กตัวใหญ่เลยยิ่งไม่ใช่ผู้หลุดเช่นแม่ก็ไม่รู้เด็กมาเป็นในใจเลยด้วยน้าตัวเนี่ยมันน่าไปเชียงยาวเด็กขามาแล้วเอริเดริเป็นมาลุยลุยเจมันมีอะไรด้วยที่แบบเดริมาชีวิตตัวเ
ဒီနေ့ကတော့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 
อเวซานเนี่ยอายุสุริตาเจงเงี้ยไปแล้วบ้ามาจังเกย์นามาไทยในตัวเล่ไทยเลี้ยไอในตัวเล่ไอในเลี้ยได้อายุสุบัวก็ยังในจ้าเจน่าพี่ไปเลยรอเลยจ้าพี่อาซาดาวดีเทตาเร่ปูนี่อุริขวดีมาเลยบ้ามาจังเอาบ้าจีปลุกพี่ตาเลยปลุกเรื่องเวซาตัวรามาละปลุกเรื่องซาเอาเลยอ๋อแต่เหตุแต่แต่ในจ้ามาบ่อะคุณอาลูเล่บ้าแต่มาจ้าเลยบ้าละเชื่อที่อาเวลาไปแล้วแต่พี่อาซาดาวตัวลู ทะลุเล็บเช่นมาบ่ไอ้ตัวจ้าอาจารย์มาจ้าอะไรเล็บเช่นไหนนะเบลีเสียงมาเก่าเสียเบลูเดียวกองตัวบีสุรงารุรีเป็นลูกสาวเจ้ามาเลยอุทัวจ้าก็ทะลุไม่ได้ตัวน้องมาปารีตุริยาโรบ้ามาเบียโรบ้าจีประตูว่าตาตาจ้าจ้าอามุยามิวมาชิโรบีเช่นไหนเมสุยเนาะทะลุเอเนมยานิยากันีทวีตัวเจนสีดำเช่นไหนบีตัวเรียดว่าเปลี่ยนเล่มาชิโรเล็บเช่นมิวเน่จงด้วยนิยาราอุติเรียดว่ามีอาสวาสิเนตัวจ้าเลยเจ้าตัวที่นิยากาทวีตัวจ้ามาเก่
ပြောမယ်ဆိုရင်တော့ငါတို့တွေ့ခဲ့တဲ့ရွှေကြောင်းရှားတလောက်တူဖို့ယူပြီးတော့မှပြန်ချမယ်ဆိုရင်ပုံမကောင်းဘူးလားဒါလို့ဆိုရင်မင်းတို့တွေရောငါတို့တွေပါအကျိုးရှိတာပေါ့ဒါတော့ဆရာကြီးတဘောပါပဲကျုပ်တို့ကတော့နေစုံနေလို့ဆိုလို့ကြအောင်ပေါ့ဒီနောက်မှာတော့တဲအတွင်းမှာတနက်ကိုလိုအပ်တဲ့ပစ္စည်းတွေကိုယူကြပြီးတဲတခုလုံးကိုမျိုးရှုလိုက်ကြလိမ့်တော့လေ တဲ့ခုလုံးပြကြတော်တော်လေးပြပုံအောင်မှာတော့အယုံစုတွေကကြံနေသေးလေတဲ့ဦးထွန်းအောင်ကျော်တို့အဖွဲ့မှာရက်ခပူရာမြို့ဟောင်းနေရာနဲ့ရောက်တဲ့ခါမှာလူ20ကျော်လောက်ရှိတော်လေးဆယ်ယောက်ခန့်တေးသွားကြပြီဖြစ်တဲ့အတွက်ဆယ်ယောက်ကျော်ကျော်သားကျန်တော်တွေဦးထွန်းအောင်ကျော်နဲ့နားသူစာတို့အပါအဝင်စက်သုံးယောက်ခန့်သာကျန်တော်တွေဒီလိုနဲ့နောက်ရက်တွေမှာတော့တချို့ရီရာလေးပြေးထွက်သွားကြရာနားသူစာနောက်ကိုဆက်လိုက
เชื่อได้ยาวปีนี้ละน้ำมาไหลหลาเรือพลุริยาเลยถ้าจะมากว่าไหลหลาจะเห็นสิเลยโจโจปีรอไหลหลาละเชื่อได้ในกฎใดน่าจะเนียเลยที่ใครมาเป็นน้ำมาไหลหลาเรือพลุริยาเลยแต่เพียงเนี่ยมีตัวจานาวนี่ละเป็นไม่ได้ไหนน้องบาจีตัวเนี่ยสนใจแต่มีโจซาปีเกตโตเลยที่เชนีมาเราพามาไม่ได้ไหนน้องบาจีอัตตาเตบุยนาชิโรเลยที่เชนีมาเป็นน้ำมาไหลหลาจะเรือพลุริยาหน้ากูยาวละเลย เนื้อตัวสากาเลยเนื้อลงก็ไม่ทากาพยายามจะตั้งอาโกอายุพิวทาร์ไลเดที่ใครมาเป็นเนื้อเล็กทาร์เรพเชียตะคุกะปอลาลีโรเลยทาร์เราจะชามอบาจีตัวมายาวเนี่ยเต็มเป็นจีมาอันนี้ยาวเนี่ยทาร์ไลเต็มเป็นยังเป็นสีเนียมาอายุตะคุกปอมันแตงอาปอลาราจะชามอบาจีมันเอาที่อายุทุเนแต่แรงดูเร่ปอมันแตงดูเร่ยาวทุตาพิบีเร่เอริปอมันแตงเอาเมียเนคามาโรที่ไล่ลาจาร์เรพลูริมาเจ้าอยู่ในปีโรตะคุกุกุดูเร่เฮเนชิลันแตงนาร์ ถ้าเป็นที่เย็บเป็นสีมาเลยมันเอาที่อายุทุกะเทนอิชาชาปอนีบีถ้าจะเตจิเมจิที่ไล่ลาเรพลูริมาเชลันแต่ตัวใจยังมากาเบเน่แนวจ้างอบยันเล็บจีจารีโรเร่สุสุวาอัตานุยาเล่สุญญ์สวาทบอตัวลีเร่น้ามาโรอัตานิมาแต่เพียงเนี่ยเปียกเวตัวลีโรเร่จะเล่นได้เมื่อการจะช่างมาลีเดเซเนสันจะลาเกจายนิมาโนอพยตาริมาเล่ลีแอมยาวเจนิมาโรช่างทุกข์จึงเอายาวตัวจารีโรเร่ เอริชาวไทยน่าสับปีรองเวนตัวเมื่อสุยงชักกับปุระมิวฮาวเนียเนมาเวลาเร่จ้าก้าวต่างยากูยาวในจ้าสอดที่กับเปียวลีเร่จะลงเนตโรเร่ชาวเรกูขอตัวจารีวีแต่ในที่เลทาร์เร่ในมานุอพยกมีเนคามาชาวตุยาตาริกะจะอันโดเนจิจาระแต่ชาวเลสอดที่กูมีโนนุสจารีสอดที่ยาวเอุซาวีในมานุกูตุยเออุจิโตตุนีเดเองกูขอตัวลีโรเร่สอดที่เออุจิมาอุจายงตาเพียบีเร่สอดที่บาลาเอเดริเลปาลาเรเทมาลาจาฮี ทะเลวันบ้านตาตาเนี่ยเพิกเอาลีโรเร่ที่อบ้านด้วยลาจาราเลยช่วยเนี่ยเชี่ยวเปียสีวิลูจันลุลาชาจาราวาอูจีช่วยเราเก้ามาเร่ปอเล่ปอบาร์เร่เป็นยังชาชาอันนี้เนี่ยมีเราอย่างไหนเนี่ยเลยเชี่ยวเปียสีวิลูชาจันนั่นเลยไม่เอามาชาวิเมลยังจะยังนี่เดจาราเปลือกตัวเล่อูจีเอใช่มาอย่างไรตัวบ่าวเองมาไทยเพียร์ยาเปียโนเลยมาไทยลูกสบิโรอัตตาตียาราลิชีเอทะเลว่าที่ว่าลูกต้องยาว ตัวมาเลทเวนโบตัวชาใจเนี่ยเชี่ยวเปียเสดคุยใจลูกแต่เนี่ยใจไม่ดีปลุกยุทธุมิโอเล่ปลุกได้เจ้าเด็กมโนที่อายุทุรุรบยอดแต่จาราเวลีจะน่ารู้กูอุจิติธรรมเปียนบีรบยอดเปียไปเปล่าแต่เราต้องยาวสุระงานรู้ยากะแต่ช่วยแต่พินเน่งานรู้ต้องยาวเปล่าเลทเวนโบตัวชาใจเนี่ยกูเว้นแต่เนี่ยดูเรตเป็นทวิงอุตรีรอเล็บเช็คใจเลยกูเว้นแต่เตสุระ อพยาบาลงาปองแม่เพียงนี้บีอันยังบาลงาไปที่เดลุพาวนิรามิวเปล่าเวลีโอเคสับเปล่าบ้างบีเอริเตลเอาเนก้าช่วยตาเนลทาร์เรมโนติอายุทุกคู่กูยาจาร์เรทวีจะเจ้าเล่าต่อชีเดียวทูเบอตอนนี้อุจิราเวนอเอริอายุทุกคู่ยาโร
ตู้ไปหมดด้วยจับบ้านในเข้าจ้าละชอบทอดตัวไปงาดูสูเรคอเรกเอางาไปกูเข้ามียาเมียมาเรียนป่วยเจมิตีบาลีโอลาแต่ช่วยในตั้งเป็นเรื่องยาวกาเลยเอริโยจิโกลุงมติอย่างยาเรกูเตยอยู่จ้าเลยแต่เราในอุจายงาเสียงจะพาพานิตู้ที่จะจังยาเรกูเปียบยาลีโรเลยอะคุโรแต่ช่วยเลยยูนิวิสโรตุลยาเกเรเชียวทูเป็นยาอย่างนี้เดเป็นยามาวัตาริสรามาปลุกมาไม่ลุมยาเราเปล่ากวย อุจายงาเสียงพ่ายงาเปียบยาจะน่าเพียบไปเลยนี่มางาโรเอ้ยเราที่อาเปโซเลยแต่ช่วยวัตาริเชียวทูโกเปปองเปนีตุยังชามิสราวาเซนซานิลิโรเลยที่ข้าอุบะกางาเวมีเดจอดัวที่นี่ด้วยมาลายเปียลิลาชาเวจามาสโรเปลุอันเนียมิรินเนตุยนายเดตเลสราเลเปียบเอาที่นี่อาริกาจอนเนเดจอดทูเรลูตุยาบ่าวเนเดนี่อาริอันยาเจชิเอลีที่ร้องลูโกอันเนียเปจ่าเอตอดรีสันิเลมิวส่งชิราบ่ ดอเรม่าจ้าเรศเซนวิทะเจ้าเสียเก่าเนปัจจุรีข้าเจนิวิเลชิเดอเซย์เจเนตตัดวันยูส่งในเลชิจาร์เอดอเรม่าเสียชีเอเนียเลชิเดตัดทุเรชีเอเนียเลชิเดทารุเมเอเวเนียริมาลูดาซาเรบลูรีเลชิจาร์เอลีบลูซูราซาดอเรม่าทุกี้อาร์เอบลูมิวริลาที่ดอเรม่าชีเดบลูริยาซาเปย์เดม่าปาร์เอบลูทาปูบิโอเจ้าเสียเก่าเนลูตุยานเนไวน์ตาปิโอซาเปียจาร์เอ ทีนี้กูตัดทุ่งชาเร่อพยพไปอยู่ช่วยมือยานาชาเร่อพยพมาจากคณะลาจาร์เองงาจามีตะลูกการอตัดทุ่งชาเร่ตัดทุ่งรอตีตลาดยาตลาดมาตีบ่าวลายทุ่งยาโรบลูเวสาโลตีจาราจีเบนันอพยพที่ยาวกังสังลาเร่ตัดทุ่งชาพยพไปส่วนยี่ลุยยาวนาเซปาลาราอาลงตีตัวจาราเบลีอ่ะเจ้าเจ้าเสียกาวนาเบนอโฮตะลูกอามาอันยูตมีที่ยาปาร์เร่ช่วยชาเร่อพยพไปตัวเรื่องเหมือนตัวใจลุทันเห็นจาราเดอะกูทัดทีรอเปลี่ยนทัวร์ลาเร่มาดูยาวแต่เรื่องไม่ใจยา
ตัวเรตัวเรพ่อรีบลูซ่าเขียนอะไรสุราบลูอัดตีจาระเลยพาร์ทีเมนูเลยตัวเรตัวจะมาไม่ละตัวเรอยากได้ขามาเอียนพ่อรีสักแค่ชาตัวเนียฮันนี่อยู่ดีเลยไหมเอรียอยากได้ขามาลูยูสุรีจีตามวยาวงพี่เนียวดีอะไรไหมลีเจ้าลูกพี่อะไรดีจีน่ามาโรอุจายองะเพคอร์เรด้วยลีเรมาพี่สิริกูเตจิอุจายองเนียมาเป็นสักแค่ชาจารี ไม่ได้ไปเชิงเงาดอกเชิงเลยยังไงด้วยมีมังงะสอดที่เกี่ยวพอกชวนให้เกิดทักเข้าจากลีดอเร่ณตอนนี้มันได้ไปยาวเตะขามาโรชาติอุจุกะเป้าหมายเชนีมาชีเบเน่โมบังจีเบจะอยากลีดอเร่เป้าหมายเชนเด็กคุเล่แม่บ่าวในดอเล่โมการอบมาอยู่อาตีบาจีในวันนัวโรเป้าหมายเชนเชนีกูอาเกะแค่ปีอาจีนีร่างอุจายองอารอบอยู่เร่ชาติอุจุมาบ่าวดาชวนเล็กขนาดบ่าวเว่โมยาตีมาฮุปุลี ทีเวกาละตัวเล็กเป็นเล่นเล่นนี่ดอกมาจากขนาดทะเลเวมองมองจ้าเดดเดอเดจ้าเชนีจีตัวเล็กมุยอเมยยังมาดูยารอมาจอดจึงเอาทุกเคจาระสุสุวังเชียวนิมาอุ้งงางจอดสวาตัวต้องยาวเปียสมองแทนโซทีงเมียนูต้องยาวปลายลายด้วยเชียวเพื่อตัวจ้าเจ็บเพียบดีตัวมาแต่เนลีเล่เนจีซาปุริปาจารีนิมาโนวารอช่วยเวรีชาพุยาบาก้า ตั้งแต่เราต้องสวยเมลูกรีไปทายด้วยสมองแต่เราต้องยาวกันเลยจะจ้าสอนให้ขยี้สาส่งที่ไล่จ้าเมลูกรีไปทายจารีถ้าจ้าลุยยัดตั้งแต่เนียพี่จารีมวยเด็กชนิดด้วยตอนเรามาลองมองนี่นะตัวต่อเนี่ยเช่นเช่นเดียวจ้าป้าเวนเจงอมียารีมีมังเนสอที่โดนเนียมาเนียเกรก้าไอริตอนเรกูจะเข้ายาวเคจารีเลยตัวต่อเนี่ยเช่นเล็บเช่จะจ้าเจ้าเกย์สานชนิดด้วยป้าเวนเจงอโรตรีมาทำมีเคจารี อากูตั้งหลายจารามาป้าเวนเจนเชนีกูด้วยหาเจนเชตีในยาจะจอมีมีมาโรลูยงสุรีเน่ด้วยแสงยูสุรีกูด้วยจารีลูยงเร่ด้วยแสงยูรีมันได้บาละปลุรีอาศัยแข่งชาราพี่แม่ลูเทเน่แต่เดชชาราพี่ลูมีอาติวตอนนี้มาสโรตชาตัดบาลเลชิเจนชีเน่พี่เจนพี่นายนาบอทะลุเน่เจนนั่งมาจะเนียเน่จะเนียมวยได้เนียยาวเดชิมาโรถ้าทุกชาพี่ลูเร่สักแค่ชาตัวเนียเร่พี่อาเม่ จะลูกพี่สุก้าปัตมาดูยาเอเจดวงเอาเวนซีเร่อาจจะมาโรอาจต้องสั่งพี่สิริโกดูยาบีเอโยสุบวะยาวในจารีลูเซียวแข่งเอาดูยาลีโดเร่จิลูริยาเล่พลูซ่าเขียนอาพี่เม่แต่ชาจางจางจางตีเย่ทะลุยุริจิจันิมามาพูเล่ทะลุเร่เวลาวิสุยจิลูริยาจีดันเย่บีอาซ่าแข่งจามามาพูตระมาปาร์ตันาดูเน่คู่กันได้ใครจามาเวลีอาตาบีเอเนเน่ดูเย่เนาะลูมาพี่เน่ด้วยแสงเงลีดาวอาซ่าชิดเนียพี่บีอาได้ใครจาราเว่ อากูในท่าจีอาราดิลูเรียอัตมาเตกิงอาตายไอตัวไอไทยตัวไทยในใจเป็นไหมมีมาพี่ตัวเลยเดรย์มาในใจไอโยสุรีในท่าการ์ทูจารีไอในใจไอโยสุรีกาเลยไอรีดานไอนิดาไทยในใจจะชัวร์เลยปองเลียตาเลจานิดี
แต่ด้วยมาชีเอต้องสั่งเปลี่ยนสิริและแน่ดีอยู่รออาลงะต้องพิจารณาเห็นดูไปเลยแต่ชาวตะเนติมาทางท่าเรือใดนบีมาชาท่าเรือใดไม่ใช่ดีหรอเสียเปล่าเลยเช่นไหนเนี่ยตัวนี้ท่าจีอาราเอเปล่าเนี่ยนามาอัตตะขันยาเรื่องส่วนมือไปปลุกเรื่องวันสารมาห้องเย่ปลุกอันเดียมีเพียงแม่ลูกเท่านี้ถ้าเราติดใจชาไม่ได้ไหนดีอยู่ดีนามาเอริเดกันนี่ท่าแต่ชาเด็ดลงเงินจีจับยานี แต่ด้วยมาชีเอพิเศษวิ่งรอตัวเรื่องสั่นวิญญาณพิเศษสาธารณะเนี่ยมาชีรอว่าจีนี่มันก็แต่ด้วยมาชีเอพิเศษวิ่งรอไล่หลังชาพยาแต่ตัดลงเอาจุยเอ็ดรับพื้นที่เดียวแต่ตอนนี้มาเราเสวยสาวยาพิเศษที่เขาจุยอะไรจูบอยาชีทาร์เรตตัดตัวแกนี่อะไรเนี่ยช่วยดองช่วยซารีเสียงพิเศษที่เขาเนี่ยมาดันสาวกูจุยเอ็ดรับอยู่ที่ไหนเดียวนี่มันก็น่าสงสัยมากทายมาจังกูพัจจัยไหนเดียวงั้นเราไม่เล่นทาร์เรตได้ช่วยตัดทุนเนี่ยเสียงพิเศษวิ่ง
nè tui nì cha bì lì. Eri and yè nì ma, chao siya kao la di. Shakura ngà ru pwè ma lù dà chù tì song tòa cha lì bì. Ayo su wà kò yau kè cha bì bì. Ngà ru lì, and yè rì wà nì lì bì. Ma cha gì, ngà ru lè kù yau a rò mì. Ma cha gì, ngà ru lè kù yau dò mì. Ho, a bì nbà ma tì mì nì la nì lì chì tà ngù cha rì. Ngà ru tì a mè chè nhau la rò mì. Ma cha ngà eri nì yà ma bì nhà tàn tòa lì dì. Mr. Kobe sure tu ye mata ni ma shin ni ye ma bin anye ri yang la de twat cha mata ngou tan tat ta re ko tain tha ke bi phyan tu bi de akhu chain ni ma ro tae pya ji a twae ma pyan chain ni de ayu su ri be ayu su ga Mr. Toppy phit ni le so ra ma ti nai no ba ji chan phwe ri ya le sa wen sa re twat cha mi ma nga tu ji shu ke de mata ni ba de a chang ya ri ko pyan pyo pya lai le do de sia pyo pya ma be ti ya ro de တရားတော်မှာကြိုသိနေပြီးတော့မှအေးအေးဆေးဆေးအသက်ခင်ရမျိုးကအတော်အကျောက်ဆရာကောင်းမှာပဲနော်။ဒါပဲဖြစ်ဖြစ်ပေါ့လေကျွန်တော်တို့ကတော့ဒီမတန်းနေတွေ့လိုက်ရတာအတော်လေးကိုအထောက်အကူပြုတယ်။မစ္စတာတော်ပီတို့အဖွဲ့တွေဘလို့တည်ခဲ့ရတယ်ဆိုတာတိတိကျကျမသိကြရသေးပေမဲ့တရိထားမဲ့ချက်တွေတွေ့ရတာပေါ့။ဒီနောက်မှာအဲ့ဒီတဲပြတ်ကြီးအတွင်းကနေ၎င်းတို့အတွက်အသုံးပြုရချိုးရှိတဲ့တနန်းနဲ့တခြားပစ္စည်းတွေကိုယူဆောင်အဲ့ဒီနေရာကနေထွက်ခဲ့ကြတယ်။အချိန်ကမနက်ပိုင်းချိန်ကိုကျော်လာပြီဖြစ်တဲ့အတွက်လေရာသီဥတုကတော့ပြောင်းလဲလာသေးပြီ။ကောင်းငယ်တစ်ခုလုံးမှောင်ဝဲနေပြီးမိုးကြီးမောင်ကြီးကြာနေတဲ့အတွက်ကြောင့်တောထဲမှာမောင်နေဆဲတာရှိနေသေးတယ်။သူတို့တွေကလည်းမြေတီဥတီချက်မြေတီစခန်းရှိရာစီကိုဆက်သွားမလဲဆိုတာတိုင်ပင်နေကြလိတော့တယ်။သူတို့သားမဲ့ဥတီချက်ကတော့မင်းညာကတန်းရွှေဝင်သွားခဲ့တဲ့ကုပေါင်းတွင်းကိုဝင်ကြည့်ကြရန်တာဖြစ်ပြီးတယ်။သူတို့တွေကိုတွင်းကိုရောက်တာနဲ့လက်နှိပ်မီးအောင်တွေကိုအသုံးပြုနေရာနှံ့ကိုလိုက်လံရှာဖွေကြရာတနင်္လာရောက်တဲ့အခါမှာတော့ကြောက်တုံးတုံးအောက်ကိုလက်နှိပ်မီးအောင်နဲ့ထိုးလိုက်ရာအလေးအောက်တစ်ခုကိုတွေ့ရတယ်။ဒါကြောင့်အဲဒီနေရာသွားကြောက်တုံးကိုဖယ်လိုက်တဲ့အခါမှာတော့တွင်းပေါက်ထဲမှာထည့်ဝက်ထားတဲ့မနုဿတရားရွှေရုပ်ထုကိုတွေ့ရတယ်။နေမောင်ကရွှေရုပ်ထုကိုကောက်ယူပြီးတော့တိတ်တိတ်ချာချာကြည့်တယ်။ပြီးတော့မှဂူပြင်ကိုထွက်သွားတာ။မနုဿတရားရုပ်ထုပါလား။ရွှေသားနဲ့လှုပ်ထားတာမလား။တပေကျော်လောက်ရှိတာဆိုတော့အလေးချိန်ကနည်းမဲလို့မထင်ဘူး။တထက်ဒီရုပ်ထုမျိုးကိုဘလူရီယာဘာကြောင့်ကြံ့ရကြရလဲဒီလိုမျိုးအတွက်နေမောင်ကမနုဿတရားရုပ်ထုနဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုတမိုင်းကြောင်းတွေကိုပြောပြလိုက်လေတော့တယ်စိတ်ဝင်စားစရာပဲအယူဆွဲတစ်ခုဖြစ်တယ်လို့ပြောလို့ရပေမဲ့အကျိုးတရားမှုကတော့အခုချိန်ထိရှိနေသေးတယ်ဆိုတော့ဆက်ပြီးတော့အသုံးပြုကြသေးရလဲဖြစ်နိုင်တာပဲနော်ဒီရုပ်ထုကိုဘလူရီကြောင့်လို့ထွက်ပြေးကြတာကိုကိုတန်းရှိတို့ကိုယ်တိုင်မြင်ခဲ့ရလို့ပြောတာကြားတယ်ဆရာအေးပေါ့လေဘလူရီကြောင့်သလားမကြောက်သလားဆိုတာတော့လက်တွေ့မြင်မှာပဲသိရတော့မှာပဲလောလောဆယ်တော့တံမုံးဖြတ်နိုင်တဲ့ရှေးအောင်ပစ္စည်းတစ်ခုရထားတာဝမ်းသာစရာပဲလေဒါလို့ပြောကနေမောင်ကအဝင်းနဲ့ပတ်ရွှေရုပ်ထုကိုတူလဲထားတဲ့လွယ်ဒင်းကိုထည့်ထားလိုက်လေတော့တယ်ဒီခိုင်မှာတော်ရင်တနေရာမှာအမျိုးသမီးတစ်ယောက်ရဲ့ဆူဆူဝအော်တန်ကိုကြားလိုက်တယ်အော်တန်ကသူတို့ရောက်နေတဲ့နေရာနဲ့မဝေးလာပါစေအမျိုးသမီးတစ်ယောက်ရဲ့အော်တန်ပဲဒုက္ခရောက်လို့ကြောက်လန့်တကြားနဲ့အော်တဲ့တံမျိုးပဲတွားကြည့်ကြရအောင်ဒါလို့ပြောဆိုကပါလာတဲ့တနက်နဲ့လက်နဲ့တွေကိုကင်ဆောင်ပြီးအတန်ကြရဘက်ကိုထွက်ခဲ့ကြလေတော့တယ်။တနင်္လာရောက်တဲ့အခါမှာတော့တောထဲမှာထွက်လာတဲ့ဘလူးတွေကိုစတင်ပြီးတော့တွေ့ရပြီ။အသားမဲမဲနဲ့မျက်နှာပုံမှန်တရံကရက်ဆက်ကြမ်းကြုတ်တဲ့အသွေးမျိုးရှိတယ်။သူတို့မှာဆက်ရောက်ခန့်ရှိပြီးတော့နေမောင်တို့ကိုမြင်တဲ့အခါမှာတိုက်ခိုက်ရန်ပြေးလာတယ်။လက်ထဲမှာပါလာတဲ့တက်သားကြုံဝါကြုံမျှနှံတွေနဲ့ပြစ်ခတ်တယ်။ဒါလို့ပြစ်ခတ်နေရင်းနဲ့ပဲစူးစူးဝါအော်ပြီးတော့ပြေးလာတယ်။ဒီအချိန်မှာရှောင်လဲလို့ရတဲ့အချိန်မျိုးနဲ့ဖြစ်နေလေတော့တယ်။ဒါကြောင့်တနတ်နဲ့ပြစ်သူအပြစ်လေးညာလက်နဲ့တွေနဲ့ပြစ်သူအပြစ်ခဲရရှေ့မှာပြေးလာတဲ့လူငါးယောက်မှလဲကျသွားလေတယ်။ဘလူးဘလူးနဲ့အတန်ကြားနေရတော့အတော့ဟုတ်ကြပြီ။အခုမှပဲရင်ဆိုင်တွေ့ရတော့တယ်။စမောက်တန်ကအေးအေးဆေးဆေးပြောဆိုရင်းနဲ့ညနဲ့ပြစ်လိုက်ရနောက်တစ်ယောက်လဲကျသွားပြန်တယ်။သို့တော်လည်းမပြီးသေးဘူး။
Now that Dorema, Baluna Sekan, Tolabi, or Daikayan, Pianzari. Baluia, Dorema, Balamiani Lemadibau. Tata Tolabiami, Dita Bumiala, no, Darcy and Mam Lamadiu. Balu on Donet, Tommy Maro, now so Lomia only. Manine on Daita Mabo. Tata, Siaway Tema Tetare, Manodia Yoto, Tobia Gibala, Balure to get Jamajo di Dorabo. တလူမျိုးကြော်စွာကတရီပေးရတဲ့လွယ်အဲထဲမှာထည့်ထားတဲ့ရွှေရုပ်ထုကိုထုတ်ယူပြီးဘလူးရေမြန်သားအောင်လို့ထောင်ပြလိုက်လီတော်ရင်တလူထောင်ပြလိုက်တဲ့အခါမှာတော့တိုက်ခိုက်ရန်အာယူနေကြတဲ့ဘလူးတွေမှာအရှိန်တန်သွားကြတယ်ဒီချိန်လေးကုံမြင်တော့မိမောက်စိတ်ထဲမှာအရှိသွားပြီးတပည့်ကွယ်မှထွက်လာကလက်ထဲမှာကင်ထားတဲ့မနုဿီယာရွှေရုပ်ထုကိုမြောက်ပြလိုက်တယ်အဲရွှေရုပ်ထုကိုမြင်တာနဲ့တပြိုင်နက်တည်
ตัวเนี่ยตัวจ้ามาไปหันจ้าไปดูเลยทะเลเบี้ยก็เอรินี่เอาตัวจ้าเลยอุบานกาวนัวรอตอนนั้นมันไปตีสองในจ้าเลยบลูเรโก้เตะเตะชาชาลีลาจีนีเซม่าในบางงานรอสสว่าบลูจะชูวายเอาในจ้าเนี่ยกูตัวยาวจีชูยาเจ้าโดนน่าโดนจ้ามาเว้นนี่เด็กอันนู้นจะมีเดียกูตัวยาเลยตัวมาหาเจ้าโลเนตัวจะกูลงจะซาซาโตเนี่ยกูกลัวเวทารี เอาไว้สาหร่ายมาเลยสอบยาตันเองไปแต่ยาดันได้ใจเจ้าตัวเองก็ชนิดนั้นนี่มองอ่ะตัวมานี่ตัวปะเขาเงาเลนเนที่ไล่เดียวจ้องไล่เดียวจ้าออลิโดเลยอเมริกาจะบาดเจ็บเกี่ยวมือจ้าบ้าจิมาจ้าบ้านเองไม่เอาดูข้าไปแม่บลูเอ็มชีโรบ้าวงาลว่าไม่เอากูยี่ไปแม่ตุลีบ้ามาจ้าบ้านเองทะลุเปล่ามาเอาแต่ยาตัวร้องนี่มองอ่ะตัวมาปะเขาเงากันทุบไปไล่เดียวที่เรามาเจ้าจ้างยืนยันเนี่ยนั่นอากูเล่ลาเลย เป็นกว่าอยู่ยี่ชั่วโมงตัวพี่เห็นตัวเลยตอนนี้มาจ้าอยู่ที่นั่นส่วนนี้ที่เอาเทนิกยานเลยด้วยเชื่อเพื่อเสียงเนี่ยเช่นนี้แล้วเจ้าเสียดีมีอะไรด้วยจ้าใส่กันเลยประมาณนี้ทำยังไม่ชีโรบีแม่ประตูเลยป้ามาเจ้าเสียมลูงั้นว่าไม่เอากูยี่พี่แม่ตุลีบ้าจะรู้พี่เอาไม่เอาเบี้ยสูบไปอย่างไม่ยากเลยที่เอามาอันนี้ตั้มิกาไม่เอาเนี่ยนะกูเจ้าใส่แม่พี่ที่เนี่ยเนี่ยเราเนี่ยจริงนี่แล้วเจ้าใครมามาเว้นนี่จะมาเอาเด็
Betul bawa mak beti jadi dia dua. Duka de amu tami dia terdulur aja nasi liru de. Sekian cai ni yang yau jek kamaro. Ni mau no ma. Uswa muli lom ni ada ni aku syafui jadi de. Terus yang sekian cai ni ni ama muli melom bi. Duka terdor de kubawa ku. Sweep yang biru sekian cai jadi. Ni mau no apa dia riga. Ni dia ni ada ni ni lade. Tangjor kubawa masih de kubawa kubu ye cai. Sekian cai yang biasan jadi de. Nimanga, kolare amu tami ku, tu ye pahmi ne ini de songo bika lekan lai de. Biro ma gula tan sen si bi, si tai che, de gula ma tikai tami de danya dan ca dui ku, si te bi zini bilo bi de. Dina ma ro, anshi si de sa ta dui ku zui ro ma, si ni ta ma di nye mu ya la bi. Sa suwa zang yo ni de, adwa zang ma di minyi pieni de nye long ni ma le, na le di nye la li bi. Nimanga tu ma ku, gofi de kwa pio bi bi, ee ee si si mi nyan zi lai de. ขมย่าได้ไหมประตูเลยประตูเจ้าตัวเรามาเจ้าข้ายาวนี่อะไรจะมาในเมียตู่จ้าลูกเข้าไปจะมาเอาคุโลเกจไปหาเจสุจะมาเองเสียรูปเนี่ยตามประตูเองเอาคุโลสวยเนาะประตูเรศข้ายาลูกตีนี่ละป่าวิขมย่าเราเจ้าเนี่ยเบียวเปล่าละจะมารู้ว่าที่ตัวเรามาช่วยเนี่ยตัดทุเรศชาวพุยจ้าบุลาลาบ้าที่ตัวเรายาวลาโรไม่ก็เลยเดียวเนี่ยตุยาบารีตัวไปยาเลยที่ตัวเรามาเนี่ยรู้เราเบียวบารีตัวไปรีเบียวตัวตาเลยที่ตัวเรามา ตัวอังบลูเน่มีอังบลูเรื่อยๆลูกเบี้ยวต่อไปนี่มองอ่ะตัวอังบลูกูตีเลยมีอังบลูสุดเลยว่าเราเราตัวเล็กมาจับบุตรไปจีตัวใหญ่เลยใช่ไหมจะมารู้ว่าจะเอาตัวกงกูพิวชาวบุญนี่ได้เจ็บเชิดตัวเอริตางงนี่พิวไม่สวยมีอังบลูเนี่ยตัวใหญ่ไม่รู้ว่าตีไปบ้างเลยเส้นวันสาสยาไปมีอังบลูสุดเราไม่จับบุตรสับเยาว์เบาจะมาเอาเลยตัวเบี้ยวเราเล็กมาแข่งจับเบาแต่จะช่วยจ้าตัวไทยตางงตัวคู่กูดูใจ ย่าไปยาวต่อเอลต์มาในนี้เดรโก้บลูเรย์ยาวลาบงยาเร่มันนั่นเลยตัวจีเลยต่อเดรมาชิดมีอารมณ์อารมณ์เอลซูบ้าอย่างนี้จ้าไปเลยเสียงมันก้าวเสียบ้าไปจ้าจ้าน้าตู้สารุกายอบลูอันเดียวเนี่ยจังกี้ยาเลยเอลโลพี่พี่รอเต็มจ้าบ้าวเต็มยามารอจะมาลุนี่เดรดึงโอบลูเรย์ยาวลาพี่รอได้ใครจ้ารับไปลุยยามยาโรจะมาลุเลยทับยี่นี่กี่จ้าจะมาเยอุลีรอตัวเรามาตีตัวเรทนาบ้าไปที่สกัดจ้าราเสียงมันก้าวมาว จะมาเลยเจ้าเจ้าแล้วเนี่ยที่เอาเทพทวีเนี่ยจะเนี่ยเอาตัวตัวเป็นจีตัวเป็นงานนี่อันนี้เอาเนี่ยทวีอาดูยาเลยจีไรตัวเป้าหมายตัวนั้นจะคุ้นเนี่ยเราดูเลยเป้าหมายตัวนั้นอยู่เลยจะมาเนี่ยบุเร่มันเอาตัวอย่างยุทธมิวเนี่ยเราเอาตัวดูละ
เอริเอเป็นยาอะไรอย่างงมยานานี่นักการเล่นลายเป็นลูกเรียนเปลี่ยนทวีตัวจาราเบลีจะมาเล่นเจ้าจังลานานี่จอยมาเดียวเทอสายสับเจ้าในยาตุยาเล่าจังลงในกีฬาคุณรังเสียวเนี่ยดูแลแต่ฉันนายยากีดาจันนนท์แม่หนีมังลูกเข้าไปตัวเรียนรอจันนนท์ดูแลจาราเอพวยรีบาอยากตัวสาวจันนรุวะสังสับปีบาเมจีสุจะมาเรียสัยจันนนท์หนีมังลูกไปคนไหนมาเรีย จันนรุว่าเลยช่วยแน่แต่ทุเรศชาพวยบูด้วยที่ตรงนี้กูยังลาจาราบะอะคุณลองมีตัวสานเอ็ดด้วยที่แต่ที่ได้ตาตียาร์เราปูบีร์เราเก่ามาเลยที่ท้าใจเลยที่ท้าบีร์เราจุดเด่นที่ท้าเราเก่าหน้าบ่จะมาจะคุณเราเปลี่ยนจะมาเลยเปลี่ยวบ่พี่นายจะมาเราสักแค่ชาเกลียวจะเข้าตัวจีจะมาเลยสักแค่มาจะมาเราชาพวยท้าให้ช่วยได้สิบาร์เลยนี่เอาเยอะไม่มีละที่นี่ด้วยมาเวชีไม่รู้เช่นเองเก่ามีเลยมันอะไรเนาะมาตัวจีจาราบ่ ยาวไปเฉยๆเด็ดๆมัวจะเพื่อยๆยาวตัวนี้เสียชีวิตเองมัวยานี่เดียวตัวเรามาบางยี่ตัวปูบีร์มีอันนี้แล้วป้าเวนเจนจะไว้มาเลยพ่อแต่เป็นยังอ่อนตัวนี้สุญญ์สานเนจานี่ยารีแต่เราพยายามใช้มายาวในใจเลยแต่ทุกชาวพื้นตัวเรียกเพื่อจงดีกี้ให้อันนี้สุริจ้ากังสามเอกสักแค่จ้าแบบจีมีตัวสาวรอเป็นมาหลายเดือนในใจใจเอพยอนี่เองเช่นในสังเจนี่เดียวสังที่เนี่ยไม่อนุกาตัวเรากันลุยทั้งหลายเสีย ดีใจไม่ต้องจำมาหรอกลูเรียบเชื่อป่ามาละลูเรียบอยากติดติดชาชาจีบ่าวอุบังกังสกัดใจด้วยสมองแดงอ่ะชาไทยตั้งแต่เล็กก็ยูบีแต่เจเน่เปลี่ยนทลายเด้ลาวสิเชื่อลูเรียบเชื่อจอบลูเรียบเชื่อมีอับลูเรียบเชื่อตั้งแต่สามีเบ่ถ้าลูเปียวสูใจมาหนาตัวต่อจอยมาชวนลาดูรีมาลูเรียบเป็นเชื่อไปเลยลิงอายุแค่สิบปีแล้วเชื่อมาอุซังลาดูโกมีเนก้าเนี่ยตัวสามาลลลลชาชาเพื่อตัวเราฮะจะมาอุลีเบ่ ตัวมันเตะวันตาไหลตาในมาในอุบังกังรัวรอตัวเรามาทลายตัวเองก็เตะชาชาอาเกะแค่จีเร่เชื่อสมาลายตัวเรามาเนื้อตัวใจอุลีตัวดูอุทวงจอมเป็นเชื่อปีเร่เนื้อตัวใจเนื้อตัวใจกูเรามาชินเองทักเขยงารู้ตัวใจยาวเจ้าหลังคอลียาเนื้อตัวใจกันเลยวันตาอายาเนียมาทายเจ้หัวมาจะมาอุลียาวลาบีจะมาตัวเราไหมมาตัวบ้านเองมาหอบูฮะไปเพื่อเลย เอ้าไม่อุลีมาหอบูนานาปาวารียาลาบิโอเลซานีดาชัดตัวเองไม่ติดตัวเลยไม่ทะลุพี่ให้ตัวเนื้อตัวสากะมีมังโกสวีสวานเอจีเร่ไม่มีอย่างงั้นเลยตุยพี่เมย์ทะลุพี่เอาไปอภิญญาปะมาเย็นนี่เดียวตุยไปกูเลิกาแล้วพี่อะไรเดียวเนื้อตัวสาดีมาชีเร่ขมยาโรเวดีเทกูเวงเกจ้าบ่าทะลุพี่เอาต่อเลยมาลาจ้าบีกูบ้าว่าจีมามีบ่งชินีเดียวจ้าวตุยเวมาลาจ้าเจน่าพี่เบร่ตัวต่อภาษาเก่าจะจดจดในแล้วขอนี่ดา เนื้อตัวซาทลากเกลี่ยงารู้ตัวใจยาวเนื้อตัวซาทลากเกงารู้ตัวใจยาวที่ข้าสมองแทงอาเซมิชีเดียวตัวแต่แน่แน่เชื่อว่าจะไหลดีอเมริกจะมาอุลีรอดตีบาบีแต่แน่แต่แน่ดูเนื้อตัวใจเออแต่นี่เลยทลายเลยถ้าเราแต่แน่แน่จะไหลตัวมากูบ้าว่าเนี่ยมันนิมวยมาเยอะไปหรอแต่ซาซาคนนี้ตุรีมาโชคดีเหยียบกวยตัวจารุเร่ อาจารย์จ่ายค่าเนื้อตุ๊กซ่าก็ไม่เยอะดีเนี่ยคือบ้าว่ากูเล่นสิไรยาบ้ามาไม่ตีอะไรด้วยเอาตัวนี้ดิไปเอาตัวจ่าไปเลยสักเรื่องมาไม่รู้เลยมาบ่าวด่าที่แกเล่าตาชัดตัวเองกูเพียงเอาตาเนี่ยแต่ยังต้องเสียพันสานเนี่ยไม่ตีมาไปเลยชูสังไรด่าจะมาเราพามาไม่ตีบ่าวที่ที่เขาเล่นจะมาเอตะกูเก็บไปเกเรด้วยจีสุดจะมาเรื่อยนี่มาโน่เราทะเลทุ่งบ้ามาเปลี่ยนมาเปลี่ยวเราไปเอรีนี่ยังก้าวเราไปดูมาเก้าเงาไม่เพ่
niyao twa ji de kha ma ji san thi pi lo te song ni de tin khwe cha da ga ngu da twa ya le lo de naw ta ni ma ro tharu a lo gu ye ka ni thwa ka niya shwe pyaung cha le de tharu u dei twa de niya ma ta cha niya ro ma hou ba ji nya tou sa ro sa khan cha ga de niya haung ta phit pi de chama ro shwe jaw ta khu twa cha de shwe jaw a gu bao thi ya ni pi lo yauk ni da gu bao wa ko mai ne khwe lai cha de ai lo khwe pi lo naw ta nya ma be nda ne twa cha ra be le ညတုစာကကြောက်စရာကောင်းတဲ့အတွေ့အကြုံတွေကိုပြန်ပြောပြလိုတယ်။ဒါကြောင့်သူတို့တွေဟာညတုစာတို့စကန်ချခဲ့တဲ့နေရာဟောင်းကိုတွားကြည့်ရန်စီစဉ်ကြခြင်းဖြစ်ပြီးဒီလိုနဲ့အဲဒီနေရာရောက်တဲ့အချိန်မှာတော့တောကောင်းနေဝင်ရောက်ဖြက်ဆီးထားကြတဲ့အယုဆုတွေကတစားစီတစ်ချောင်းစီဖြစ်ပြီးတော့ပြန်ကျင်းနေပြီ။တခြားထွေတွေထွထွတော့ဘာမှမတွေ့ရပြီ။ဖျို့ဖျဲနဲ့ပြန်ကျင်းနေတဲ့တေဆုံးတွားကြတဲ့မှ
ဒီဘက်တဲတွဲမှာတည်တဲ့အလောင်းတွေကအယုစုဘွားမရောက်ပါလားပဲထွက်နေတဲ့အသားတွေကဒေါ်တရိတ်ဆန်နေတမမဟုတ်ရင်ဘလို့တွေစားထားတာဖြစ်နိုင်နေ
ဟိုဘတရားလူတွေကိုလေဘလူးစားတာပဲမဟုတ်လားမဟုတ်ဘူးထင်တယ်တရားသူတွေအနေထားကြရမတူဘူးလေဒါဖြင့်ဒီတော့ထဲမှာဘလူးတွေပြင်တခြားဘလူးအန်ဒီရရှိနေသေးတာလေဒီတဲမှာကျမရှိနေတာရောတတော်ဘလူးတေးကြရဲဆိုတာမြင်ခဲ့တယ်ဒီတဲရောဘလူးတွေရောင်လာပြီးတော့ဝင်တတ်ကြတာရောတေးကြတယ်ဟိုဘကလူတွေဘလူးတေးတယ်လဲဆိုတာဘသူတွေဝင်တတ်တောင်းတယ်ဆိုတာရောကျမတို့ကိုမြင်လိုက်ဘူးမိမကတော့တဲတလုံးနဲ့တလုံး
jing o toy lai jari. Ha? Shui di mene ma la. How day? Tomorrow shui zong to cook dui jari. Homa lam yen yari kubang te ma. Every kubang wow le mine quetara. Di shui riga. Nato san et tassin et yesi ribe. Tata jang o biao deca. Nato sabe yu dava. Jiaro tari lo zelo. Tasso san pia la bi yo shop with jara babi. Tabi me. Tamamia si shi mabe along di dwazara mia griga. Pamam lo zeno bau. ဒီနာမှာတော့မိမောင်နဲ့အဖွဲ့သားတွေမှာအရင်နေရာတဝိုင်းမှာပဲစခန်းချရပြင်ကြလိတော့တယ်။ညသူစားလေသူတို့စီရောက်လာခဲ့ပြီးနောက်ပိုင်းမှာပုံမှန်အချိန်မျိုးကိုပြောင်းလာတဲ့အတွက်ကြောင့်မိမောင်ကသူမအချိန်ကိုမြင်မြန်ကြည့်လိတယ်။ညသူစားလေသူမဘဝစကြောင်းကိုမိမောင်ကိုပြောပြလိတော့တယ်။ဒီနာမှာတော့နေရာသားစခန်းချတဲ့နေရာကိုပြန်ခဲ့ကြတယ်။အချိန်ကညဝိုင်းအချိန်ကိုကြုံနေသေးပြီ။နေရာတဝိုင်းကိုမိမောင်တို့အ
ဒီနေ့ကတော့ဒီနေ့ရမှာပဲဆက်လက်ရှာဖွေနေကြရအရိယာပိုင်တွင်မှာရွှေတုံးရွှေကဲတတော်များရရှိခဲ့ကြလိတော့တယ်။မိမောင်တို့မှာတာဝန်ဝတ္တရားတစ်ခုကျန်နေသေးတယ်။အဲ့ဒါကတော့တမလွန်ရွာမှာဥတာနော်တာဝန်ပေးလိုက်တဲ့ကိစ္စသာဖြစ်ပြီး ဥတာနော်ကမောင်ဝင်ရွာမှာနေတဲ့ဥမလောဆိုတဲ့သူရဲ့ပစ္စည်းတုပ်တစ်ထုပ်ကိုလူကြောင်ပါလိုက်ချင်တာဖြစ်တယ်။အဲ့ဒီပစ္စည်းတုပ်ကဘာမှမတိရသေးဘဲနဲ့ဒီတိုင်းပဲရှိနေသေးတာမိမောင်ကတင်စီထားခဲ့တာ။မိမောင်တို့အနေနဲ့ရည်ရွယ်ချက်တွေနဲ့အတန်အသင့်ပြင်းပြောက်ခဲ့ပြီဖြစ်တဲ့အတွက်ကြံရှိနေတဲ့တာဝန်ကိုဆက်လက်ပြီးတော့ထမ်းဆောင်ပေးရအောင်မေး။ဥတာနော်မှလိုက်တာကလည်းဥမလာတို
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีแต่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 ก็ไม่รู้ว่าจะทำยังไงด
nalin namle bau, tapi me semua sahari. Kau ni mau tahu cuma lelai kebiasa, jelo kau tahu ya, ni mau ngah ada ngai sensa birama tabau tulai de. Kiri tuan jaro, ni mau jauh sana nyatu jaro tanya apa je. Mana bayi cima, sahda tu sahda biena kiri tuan jaro de. Jadi ayah dekha ma, ni yang jijang ni yang ni tuan dia yang wujud kau tu dia dua, jauh sana tu pergi ya, pelan dalam ni, tanpa sur tak kau tu dia de. Nimaunga jauh-jauh biar Eri biasa begitu lila cipirah macam cari. Timu Hong Shi ni awal yang lajar itu, tahu tak ada ayah beli ni, ngada tak bukan pihak mabo. Jadi ayah dok ni tu saka. Cuma lila dalam biar mesu ini, jadi ayah tu mana pun mesti dalam sekarang beli ni ke cari ni ayah be, dah jauh ya kau pulang lo kau ke cari apa. Cuma jadi ayah tak nak kau yang kebule, dah cari ni dia yang ramai cari ke, tak kau nak sih. จะมาเป็นด้วยกันไม่ยากเลยเพราะเราก็ตายในเรื่องย้ายรถเช่นเช่นใช่ไหมบ่เอริยามิวริยาจะน้องมาเป็นยังไงล่ะเป็นลูกชายในมาเลเซียใช่ไหมปู่บ้านเนี่ยจะน้องว่าชาติยามลูกบ่าวตัวเราเรียกด้วยเช่นนี้ส่วนใหญ่ตัวเราชาติยามยังหลับจับไปเลยไหมฉันรู้เอเอซีซีเปลี่ยนเปลี่ยนหลายเรื่องเลยแต่จะน้องโจโจหลังเลยเช่นเดียวกันจ้าเลยแต่จะตอนนี้ด้วยกันเส้นเดียนเส้นทับีแต่จะอยากไปกู้จีนเลยเด็กขณะจะน้องจอยมาเอเยจูไม่เคยต้องอยากทุเลาะกูเรื่องเ
ကျမတို့ကဒီနေ့တဝိုင်းမှာပဲနေကြတာပါရှင်။မြေချုံမှုရှာဖို့ထွက်လာကြတာပါ။တထက်အကိုကဘယ်သူတွေလဲဖေဟိုသွားကြမလို့လေ။ငါတို့ကဒီနေ့တဝိုင်းမှာမဝင်ရွာဆိုတာရှိသလား။အဲ့ဒီရောက်သွားဖို့ရှာနေတာ။မဝင်ရွာဆိုတာကျမတို့နေရွာပါပဲ။ မဝင်ရောက်တော့တဲ့နေဆိုရင်ဒီနေရာမှာရှာနေလို့တော့တွေ့မှာမဟုတ်ပါဘူး။ဘယ်နေရာမှာရှာမလဲ။ဒီကညင်ပင်ကြီးရဲ့မြောက်ဘက်ကိုထွက်တဲ့အကိုင်းညော်ပြားနေရဲ့နေရာဘက်ကိုလာမှတွေ့ရမှာပေါ့။အကိုတို့လာကြမယ်ဆိုရင်ကျမတို့အဖိုးကိုပြောထားပါမယ်။ဒါ
ตลอดเปลี่ยนไรก็ต้องยอมตาสกัดเปลี่ยนเปลี่ยนเนี่ยตอนนี้ก็เปลี่ยนไปตัวเองที่ข้ามาเจอสักก็เสียซ้อมๆไม่เคยต้องยอมกูจะนอนเมียนบุตรลูกไปจะนอนแล้วมาลีน่าร้องอ่ะยิ่งเส้นช่วยไม่เคยต้องยอมเนี่ยจุดลูกไปตลอดไปเช่นมาบอกจะมาเลยตลอดต้องยอมที่อาเดียวก็เมียนบุตรลูกไปงั้นแบบจีจะมาเราสักครั้งก็ยอมลาไปอย่างที่เป็นตอนนี้ไม่เคยเลยเนี่ยตลอดก็จุระทีนี้มาตลอดไปสิจ้าร้าสุรตลอดไปเช่นมาบอกเก๋ซาตาไปเนาะต
ตัวเองก็สาดเอาการนิยามะท่าตัวจากลีโร่เลยแต่นี่ก็ยอมยานี่แต่เกิดตัวกินยังเป็นจีกับเช่นนี้แล้วเก๋แล้วยอมยานี่แต่ไงก็แล้วยอมทุบยานี่บีอะไรบ้างก็ตัวจีจาราบ่ทุสานเลยด่าจอดเอาหนี้มาจะมาลุลุขี้เป็นยาจะเดือดตุรีเนี่ยจะทำทำไมเราเนี่ยไล่ลงมาไม่ได้ทีเดียวจังยาริกาอันนี้ที่ชินีที่บ้าละ ที่น้ามาต้องยาวตาอายุเจ้าเนี่ยดูเรตการเจ้าจีเลี้ยงยอบยาบกูทวีเขจังลีโร่เลยน้าสมาร์โรต้องเสด็จเนี่ยมาชี้เจนได้ดูกูจุยาบีเดียวกับเธอลาบีอันเธอกูจูจูเลยที่ตัวเองทำไมเหรอบาร์เอบะที่วันนี้นั่นไม่อยากไปลูกขมาเลยชาตัวเล่มาด้วยมาชาตัวเล่ด้วยเจนด้วยนี่เด้มองเห็นว่าลูกขมาเลยจันนารัวที่วันมานี่เด้อุมาโรเนี่ยดูบุลาราบา อุมาเลว่าชาบิเมเล่ด้วยใจมาดูยาเร่มาชาบิเมเล่ประธานเสียชีวิตด้วยตัวยานายนับบ่แต่ชาตุโมบ่าวเมนูชาเนี่ยอุมาเลสุระงาบาเบ่แต่ลูกพี่สุก้าเจจุงก็ขอตัวเร่เอเวคามาอภูจิกาแต่ชาจีเจียงเล่พี่ไล่เดทีมเอกเลียเจแค่ตะกูอายุต้องมาเล่น้ำเล่เจ้ามิวจิปยาจีอาลาจาร์เอต้องสาวรังดีกูแต่ลูกเอพี่สิมิรินเอแก่ลูกเต็นเดอร์วามลาเฮฮักเก็บผู้ แต่ลูกพี่สาวไปรอเมกเลตงยากะเจ้าอย่างอยู่ที่เรือมุยานี่ชาทาร์เรอซาตาวดีกูยังอยู่ตัวกลีโร่เลยอุมาโลกะนิมานโนตงยากะนิยามาไทยเซบีไอหลงเวนไทยใครในตัวเวนไทยไรจักลีโร่เลยขณะจารอเมกเลตงยากะเปลี่ยนทว่าลาบีซาตาวดีกูชาบีเลยเดี๋ยวจะมารอซอซอเกตุมาฮอดอบีไอยังตลาดตาวปานีเดไม่แน่พี่เหล่าทาร์เรต้องสั่งเปลี่ยนสิวเน็ตเชียบีเดซาจากุยเต้าจากุยสุดท้ายเนี่ยจุยอาสุรอเวทนาเกมารี จันนารัวจะช้าแล้วเราไม่เบาจำลองยากะอุดานอไปไล่เด็บเจสีดูกูลาบูปีนาวาเจสุเตมาริกว่าอุดานอสระจะช้าถึงเบาไงเอโกตัวสบายทีว่ามาชี้ใจตุรีเน่โฮมาชี้ใจตุรียาสวยมิวตาเจเน่ตัวสบายอีพาลูลูเน่ตุรีเราจำลองจังตัวจาระเต้าจางเกวีบ่ทีลูเน่นิมายูสังลาเรอเวทเอโกพี่จีไลเดคามาโรอัตเวมาโรสวยพี่เน่พี่เหล่าทาร์เร่ชาวดาวเจปงตรังโอตุยักลีโร่เร่ ช่วยพี่จะบอกมาหรอที่ช่วยพี่จะเสกการ์ดมาโมบุตัวน้าผมมีจะใช้ดอลลาร์เขาเลยนี่น่าจะพามาชีเร่ไม่รู้ที่อายุปงนกาเชนต่อการเนี่ยเชนอัลตร้ารู้ยังฮันนาบาสิกาซีเอพันเซนทากเกเรยูทูโรเบติจ่าบีบีมาลาฮักเกตียาบารีที่บ้าบ้าบารีเองอาจจะชามอบผู้ไปรู้สาเรอันเนียบังโกเก่งเวสินายเน่แต่ละนักงงสุดล่องเอลูเขาเลยไปรู้อัตองพี่ว่าตะเล่บ้า เฟลุสก้าเอ็งต้องพิบงูนิมานุกุชเชนเลียบยาไลลีโร่เลยเมสิมาช่วยนักเล่าทาร์เรมโนติอาโยตุรุกุปาลาเรมลาฮักเกปาลาบารีทับิเม่จะน่าพิสิรมาฮอบาวพิบาวเดลูพิอเรดว่ารวยเทม่าปาลาเรมโนติอาช่วยยูทูกุปยาไลเดอุมาโลกาเตเตจ้าจ้าจีบิโรเมสิมาฮอบิเน่เมเน่ไทยโลเมเน่ไทยยองนีราบอ ที่พี่ซีมิวริกามาไทยได้ตัวเลยที่ยังแค่ไม่สวยน้าก้าวในสยามชีเวเน่สู้โจรในตาจุยาจัดเลยจะรู้พี่สุก้ามาโนติอาช่วยยูทูเย่วันไปกูสามจี้อาอาเป้าพี่นี่เนี่ยจะคู่กูจุยาเลยล็อกเกนเนต้าใส่เนสเซียนี่มาอาพ่อเอเป้อาสองพี่สุราชีเดตัวเนต้าใส่นามาเฮียพามาและขันลมยาวที่ยูทูเนตดีช่วยจ้ากาอาพ่อเนเอเป้อาพ่อเนเอเป้ลูกเขาเลยอาคู่อาพี่สองตัวอีบอจะรู้พี่สุก้าเชียวทูกูนิมังและเทกูเปลี่ยนไปลีโร่เลย จะใช่เมนูที่นี่ก็ลาเรียวจ้ากะตัวหน้าผมมีอยู่ห้องอุตสาหกรรมละเข้าไปเลยปะเจ้าก็ยังไม่สวยนะเจ้าจะมาเลยประธานเสียชีวิตที่นี่ยังลาจ้าบีบีเบ้ด้วยแต่เนื้อดูรีเนียร์ด้วยนี่จะมาเบ้ไล่ปู่ปี่มาบอกเลยงานนี้ต้องยังกะที่นี่ยังไปด้วยกูที่จะมาเลยทำไมไม่เอ็กซ์คุณล่ะสายต่อยเนี่ยน่าจะเบาจะยึดจมอลเลยเอ็งเลยจะเบาเจ้าพี่อะไรยังนิมานุต้องยังมาเลย เอซีตามมีตะเกตุเชลามีมหานายจารอเรดว่าเอรินิยามาเป็นเอพยอดจารีโรเลยเฉยไปแล้วจ้าเอพยอดจารีมาตีบ่าวแต่สองเดียวกันลานูโรมาต้องยาวสลงพิจารณาจาระท่าจ้าท่าจ้าเฉยจ้าวีตัวจ้าอย่าเอาแต่เราสุเรอเนื้อตมีที่เอาแต่จารามาท่าพิจารณาจีไลเต้ตัวจ้าอย่าเอาดีเฉยยามาตัวหน้าผมมีมิวโรกะจะกล้าพูดมาสุโรอัตโนมาเว
เชื่อเสียงช่วยทุกเรื่องติดติดจ้าจ้าอยู่แก่บ่ตลอดเวลาด้วยนี่มั้งอ่ะช่วยทุกเรื่องด้วยเงาเปลี่ยนใจไปยังเอาไม่เคยรู้ขยันอะไรก็เลยแค่จังเลยด้วยจังก็ตลอดตัวแม่เลี้ยงเดียร์มาเป็นชินีแล้วเอรินี่อยากดราม่าเชื่อมาตอนนี้อันนี้ต้องมีการยัดแย้งไปรอบเดียวเลยที่จังก็จะมีส่วนยิ่งจะมาลงตัวแม่นี่ก็ยังบาปีทำไมที่จังก็บอกว่าจะพยายามลงมือเอาโฮ่แบบตัวนี้ก็ไม่มาตัวจ้ามาไปรู้จังเลยที่นี่มั้งมีอังบลูเรนี่ใจเลย จะมาด้วยกันยิ่งไม่จีรับไปไหมฉันเอาตัวอย่างกูด้วยเนาะตัวอาชัชชันตบยาบีร์ซาจาเลยไหมมีอังบลูเรียบลูปงมาตระนี่เลยน่าจะเชื่อใจเสียงเนี่ยด้วยมาวะอะคุยกับมิรุกับพลอยยามะเฉยมาคงเกี่ยมตัวใจยาเอาจะลบยาบีจะเนี่ยกูเสียชอบตอนไหนด้วยนี่มันโน้ตตรงยังเลยสามมิรุดอะไรด้วยน้ากันนี่เลยตัวจังเลยด้วยจะเนี่ยยาวใจขามาโรอะตั้งไว้จีบีพีเดลูจีเดียวกันเจ้าเพียงเอาทลายไปจะยังจะนี่เนี่ยน่าเสียดี มีคนเอาไปละมาดูยาเราต่อจากมากูอุดรนรกอุบลนรกก็ในทางก้าวใจเหรอก้ามาเรื่อยๆอุจิอุจิเอาในก้ามาเหรอก้ามาเอ้กูพยายามจะส่งเนื้อจะสู้จ้าเฉยจังอัตชินีจ้ารอเนียร์เราเปล่าตัวเบ้เอเดอร์เลยปาลาบาละเบียร์ตัวจำลูเลยกูที่เอเดอร์เรียช่วยมือเราจีกูไม่อยากพูดมีบุญจะทำหรอกจะกูจะกลับไปปูปีนาวะอุจิดีเจเล่าสวยเนาะมีเวรจะกับพวกเราไปทำไมเพื่อนก้ามาเบ้ แต่ถ้าวันกุลไม่ยอมเส้นเต้ปาจ้าเองมั้งล่ะเขาแค่ปาลาบารีทับเช่นนั้นเช่นชีวิตตัวจ้าเปลี่ยนเนาะแต่เราเปลี่ยนได้ด้วยเอรินียากันในทวีเขตจ้าลีโดเร่แต่จ้าเราช่วยกูเจอเก็บไปเจ้าจะเปลี่ยนเขตทารีลูกตอนแรกก็กูยังตัวจ้าลีโดเร่ที่แล้วได้ตัวลูกแล้วส่งเมสุยช่วยมีรอจีกูยังบาบีแต่เราเปลี่ยนได้ในมังงะเราเขาเนี่ยเปลี่ยนตาเปลี่ยนไรลีโดเร่ที่นั่งมาเราเจ้าเล่ามาจีได้เช่าตัวจ้าลีโดเร่ จีนี่อะก็ตัวน้าผมมีช่วยมีรอจีเนี่ยเขาไม่เลยวันที่เราไม่เอาละใช่ปะเลยเชื่อสิมาจะกับพ่อเราอย่างไรต่อไปล่ะเบ้พี่เอาเปล่าเลยอุดรน่ะลูกจังปลายเด็บจะเสียเปล่าละอะไรอยู่จะกับพ่อเนี่ยมากระไรไม่สวยจะกับพ่อต่อไปเลยไหมจะลูกเปล่าเลยด้วยมันเอาที่อาช่วยทุกมากระทำเรื่อยช่วยพี่เจ้ากูอยู่หลายปีแล้วจะกับเหยียบพี่บ้างมากระไรเด้จะลูกกระไรด่านในเดียร์เนี่ยเด้จะกับเจ้าจีรียาจะจีจีเนี่ยมีงาป่วนตัวลีโดเลย จะกับปวดตัวนี้อาจจะไม่เหมือนตัวจ้าละอาจจะยังเด็กค่ะสาวรีก็จะอยากเลี้ยงเลยตัวน้าผมมีช่วยมีรอจีกังซาเกสิงะเป็นยังแน่นอนเพียงในอาต้องพิจารณาบ้างเว้แน่นอนมาตาที่อยากมวยพอยเนี่ยเป็นเลยได้กับผู้รู้ยังลาบีรอตาพี่สาตาวจ้าละเลยที่แน่นอนมาเว้แต่กูได้ฐานะตาหน้าพิบูด้วยตัวน้าผมมีจ้าละเกเรเช่นต่อการเนี่ยเช่นอุตระเมทินาบาผู้รู้ยังยังงูในเนี่ยเป็นกันละเลยที่นี่มาเว้ แม้ดอกเย็บมีเลือดเหนียมะมันเอาที่อายุทุกชีวิตเสียงท่าเกล้าเลยมาเทียนนับปากะตะกุ้งเราเนี่ยส่งยาปีกันอาบเช้าไปเลยมีบางสิ่งที่มาเราฉันน่ะมาเทียนนับปากยาวจ้าเคเรเนียดูตะกุ้งก็ยาวขึ้นอะไรด้วยสิ่งที่มาเจนน่ะวันตานีลีโดเลยฉันน่ะจีเรมาเราทุยาตัวบ้านเนี่ยจีแตงเก็บเอาในกุเลียบยาบีเอาในร้านจะใช่อะคุติเนียกะปลุกเนียมิวยาวเนียเลยอะคุว่ามีจีเอากุยาวเนียบะ เช่นเดียวกับมีอาสวะกะที่นี่ก็เป็นเลขาสิเนียนี่เนี่ยพี่ป่าเลยน้าไปเป็นลูกเอกตลาดเลยเป็นเลขาตลาดพี่ป่าเลยเชื่อข่าวกันหรอที่นี่ก็ทุ่งสันบีจ้าเวรีเช่าจ้าเร่เสกแก้มอยู่จีดมีพี่เขยเลยน้าดอกเป็นลูกพี่สีตัวอะไรเนี่ยน้าไปที่อาเมซาวเนี่ยตุเรียนยาลาบีบูดาบาดากูพี่สีตุเรียนยาลาเร่กงเดลีรีเนี่ยปาลาเร่ลูมิวรีอาร์โร่แต่พี่เนี่ยยาลาโร่บูดาเอ็ดยาลาเร่แบบพี่สีเขยเร่ นอกจากแล้วก็ปลาในเมจิริกาใส่โซบิโร่ตัวน้าผมมีมิวโรจิตะคุลงูเป็นเลยเยี่ยวยาวดูที่ยังไงจีรินเนี่ยพ่อพี่สิบจะเข้าไปเลยมีกงอาร์โร่พี่อาเร่เข้ามาน้าตัวสาวใส่เทม่าตัวมาเล่ลากันเลยอัตแลนต์เดชช่วยมิวโรจิตะสิเขียบเอาเนี่ยน้าสาวดูรักกูตรีพิมีตัวลีโร่เลยตลอดเนี่ยมีกงสุเรียมิวตามิกาในมานุตงยากูมิวด้วยเนี่ยไล่หลับยาตาปีปีเอค่ะจะกับพ่อการในเดชเอพี่งูพี่ทวีเขยใจ ตัวพี่งูยาวเด็กขามาโรมิวกับพ่อก็ตัวลุยอับยันไปตัวลีโร่เลยล่าสุดก็ตัวยาเร่อพูดจีกับพี่มาเลยตัวยาเร่แต่เมื่อสาวนี้เสียดีมีคนนอนเรียบยันลาจาวีละอ๋อพี่สาวบุตรพูดสาวตาลีวิสิจันทารีเวน่าจาวาวละมีคนงานรอเชื่อมาเป็นตัวเรื่องตัวต้องยาวเลยเวนจายาลีเร่แต่เรื่องงูยาวเด็กขามาแล้วพี่จะเนี่ยสาวตาดีเนี่ยเส้นเต็มยันทารเอาตัวยาเร่ นี่มันยาตัวจ้าจ้าโรนี่เนี่ยสวยเนาะซาเต้าจ้ามาไม่เข้าตัวเลยมีคนปลาอะไรตัวการเดียวตัวมากูเรงอ่ะซาสิจันเนี่ยด้วยไต้ตัวนี้ที่อาจจะเจ้าจ้ามาเลยตาเราเลยด้วยซาเต้าจ้าเลยไอ้ลูกซาเต้าปีอันนี้มีนี่ยามาเป็นนั่นเนี่ยใช่ใจไอ้เปียวตัวจ้าลีโร่เลยมีมันนู้ดด้วยกันรอชีวิตจะพี่เด็กขี้ตะคุลูเป็นสัวปีร้องมี
ชีอังเปียเซ่จะคูเปียเดชวยตานเนี่ยเปลี่ยนเอาทารีมันเอาตียาโยตุจะคูเปียเดชวยตองสวยเกลี่เลยเต็มตลับยาเกบีด้วยใจเมียนใจยาพูดเจนี่เดตัวน้าพอมีมีหางูเลยอยากคุยยาเกบีฉันก็มาลาเซงะมีมาอุบังกังโจโจ้ต้องอยากเป็นเพื่อนเลยอะคือเปลี่ยนขี้มาโรยาตุซาวาปาลาบี แต่ลุลี่ยังหาแต่เวก้าแกอยู่ด้านตัวเต็มอรินเนี่ยฉันงงเปลี่ยนลาจ้าบีสมองแต่โซทิ้งไม่เอาหนูต้องอยากกูร้องลีน่ากังวีพี่ยังชิลาเรศรีดงนี่กูว่าคุยวีไปกันเองสมองแต่หนูว่าเราเนี้ยสวัสดีสุดเดนจาระอ่ะจบไปเดชเวรีกูยาวน้าแต่ลีเดเซนเราทักวียามีเวรียาตัวเลยลีดมาบอกว่ากูมาสอนเราหน่อยเนี่ยสมองแต่งเอาจีบีร้องเปลี่ยนใจ ตลอดต้องอยากกันเรียนเนี่ยไปกูตัวจ้าบีนิมานุเลี้ยงกันเต็มอันเนี่ยยังงงงเปล่าล่ะแกจ้าเลยเต็มอันว่ากูอยากดราม่านิมังอ่ะยาตุซาเนี่ยเอเอซีซีดูบีร์มีเมียจียาลีเดฉันก็เปลี่ยนอย่างนี้ยาตุซาเป็นลูกศิษย์มาเลยจะมารู้เป็นลูกคนยี่ปีอะไรกูนิมานุกูยี่เกจเป็นเกลือจะมาแต่ฉันตายยากเกินอ่ะวะที่เจ้าสู้เราจะมาแต่พระม่าไม่มาหมาเข้าเป้าฉันก็งงอ่ะพี่เราเล่าเรื่องสู้เราจะมาเยี่ยอุลียาโคลุลาลูกตาบ้า อ่ะคือตัวเล่มชีดองสุดรอจะมาแมนเดลีอุปยามาบ้าอยากตัวสาก้าตัวเล่มสาก้าจะเอาเลี้ยวเลี้ยวเส้นเหมือนซาตลาเส้นเหมือนซาบารีถ้าจะอุลีชีดองอ่ะตัวเนี่ยถูกตัวเนี่ยตอนเนี่ยตอนหลังเนี่ยบ่จะรู้สึกเนาะจะน้องนั่นแหละตัวเปียร์สั่งเล่าเมสุยจะน้องว่าเพิกเข้าจะมาเลยก่อนนี้มองนั่นแหละตัวเปียร์ลูกผู้เปียร์ละเข้าไปเลยมาเติมมุทเทนเนาะไปรู้จังเลยอุลีเนี่ยจะมาจ้ารอตัวเนี่ยตอนเนี่ยตัวลูกอ่ะเต็มไปหมดแต่
ကိုနီမောင်ရဲ့သဘောတော်ကျွန်မသိပါတယ်လေးလေးလေးစားပါတယ်ဒါပေမဲ့ပတ်ဝန်းကျင်ဆိုတာညသူစာပြောတဲ့သဘောကျွန်တော်သဘောပါပါတယ်တကယ်လို့ညသူစာစိတ်ဝင်စားမယ်ဆိုရင်တော့ကျွန်တော်စကားတစ်ခုတော့ပြောချင်ပါတယ်တခြားမဟုတ်ပါဘူးကျွန်တော်ညသူစာပေါ်မှာနှစ်သက်မှုလည်းရှိတယ်မေတ္တာလည်းရှိနေပါတယ်ညသူစာအနေနဲ့ကျွန်တော်မေတ္တာကိုစံစားပေးပါကျွန်တော်လည်းတော်ရဲမှာအတူတူနေလာခဲ့ကကိုနီမောင်ရဲ
ကိုနီမရဲ့နောက်ကြောင့်ကျမဘာမှမသိရသေးတော့ဒေတာတော်ဆိုင်မပူပါနဲ့ကျွန်တော်ကနောက်ကြောင့်ရှင်းတဲ့လူတယောက်ပါရန်ကုန်ရလို့ကျွန်တော်ရင်ကိုရောက်တဲ့အခါမှာမြတ်သူစာတရားမှာပေါ့ကိုနီမဘက်ကတလောက်တောင်အာမခံပေးနေမှာတော့ကျမဘက်ကလည်းစမ်းစားပေးရမှာပေါ့လေဘယ်တော့လောက်ဖြစ်တရားမလဲမန္တလေးရပြန်လာရင်အဖြေပေးပါမယ်ဟမ်မန္တလေးရနေပြန်လာမှာဆိုတော့ကျွန်တော်ပြောတာကိုလက်ခံလိုက်ပြီပေါ့နော်
ยาไล่แค่เจเนสุราสุบานยุบะตบมือลาบะถ้าเราที่เสกุท่าไปลุลายาตุสาดาและแค่เมโซยิงยังก็มาเกรงกันจะขาดเลือดถ้าตัวเจน่าเป็นลูกตบยาเลยชะตัวประมาณเราได้เลี้ยงแต่ทารีสุยิงจะมาประกันและแค่ปีอารมาบ่ที่จะกล้าจะหาที่เกี่ยวกันตาวารีกว่ากูเนสเซตุกูตัววัฒนาตุเรบวาลาเดวอดียังเนลทักกุยยังลุแผ่นดีเปกเร่ผู้ชายเก่งจะมาเลยที่เกี่ยวไปจีสุจะมาเร่ ทะเลเปียกะเนื้อตัวใจเล็บเล่นพักกูอัตยาสกันทลายยาเนื้อตัวสากาเลเปียงเลยสกันทลายดีที่นามารอที่อเมริกาเดียวจีกาจีนูสันเนี่ยเปียงเลยดีบอกว่าได้แบบยี่สองตัวใจพี่เด็ดตัวหนูจะการอที่เปียงเนี่ยก็ลาป่าสองพี่ดอรีคือเดริโกเดนซังลาเรกันยูเรนตัวเต็มจีกาเลยฉันก็ไปกูอุติเลียมาคุเลชินีวีชุดหนูจะการอบอกว่าคือตัวมีอะไรจะกูสิเนี่ยเดียวเชนจีนูเนี่ยจะมีพี่ไปเลยดอรี ทีนี้ก็สตรีว่าท่านี้เนี่ยท่านเล่นเดนส์เบเกอร์ร้องสายตัวตุรกีสก้าอีตาทารีชักข้าปุระตัวหน้าสตรีมิสุเร่เซเว่นซาบุยาสแลนซาสงูท่านเล่นเดนส์เบเกอร์ร้องนักข่าวตีมาส่วนเลยโปรดตัดใจในตัวสีเมสแลนจังฮาริโกสแลนยุ่ยเฉยท่านเล่นปีบ้างไหมเนาะโปรดตัดใจในเนี่ยน่าเสียใจในสายเสียเยสแลนในชีเรส่วนเลยอากาศก็มันลีมาพิบพิบไปเก็บเอานักข่าวตีมาท่านเล่นปีบ้างไหมเช็คเห็นไปลุจิสุบ้าที่เล่นสมดุลจาราบอชิ่ง